Hello everyone, welcome to Sai Ram Sampatrav Education. Na peru Vaishnavi and welcome to Telangana History MCQs. So ee roju manam Telangana History MCQs ni continue chesukobothnam. So in the last two sessions we have completed 50 each, ante total 100 complete chesukodan jarigindi. So ee roju maro 50 complete chesukundam. Okay, so this will be the third session. So meeru kottaga video chustunna vallaithe please subscribe to our channel and also click the notification bell icon. ओके सो मोत्तम वीडियो चूसिना तर्वात मीकु वीडियो गनुक नच्चिनट्लयिते लाइक चेयडम मर्चिपोद्दु अंड आल्सो गिव योर वैल्युबल फीडबैक थ्रू द कमेंट बॉक्स अंड अलांग विथ दैट मी फ्रेंड्स अंड फेलो एस्पिरेंट्स की मन वीडियोस नी शेयर चेस्तू उंडंडि ओके सो लाइक अंड सब्सक्राइब अंड कमेंट कैन एक्ट एज अ सोर्स ऑफ मोटिवेशन टू मी ओके सो टू डू मोर सच फ्री कंटेंट फॉर यू पीपल सो लेट्स स्टार्ट द वीडियो विदाउट एनी फर्दर डिले So let us look at the question number 1. Which Kakatiya inscription mentions the musical instrument Jalakrand? Chebrolu inscription, Malkapur inscription, Dharmasagara inscription or Pillalamari inscription? Try cheyandi okasari. So I hope you people have tried it. The right answer is Dharmasagara inscription anamata. So this is a significant inscription which is related to Kakatiyas. So it has mentioned about a musical instrument called as Jalakrand. Okay na? So ee particular Dharmasagara inscription not only musical instruments gurinche kaadu, it also told about, it also spoke about the cultural contributions of the Kakatiyan period. Okay? So ee particular inscription edaithe untundo, it reflects that era's appreciation for music and art. Ante aa time lo kings gaani queens gaani how they have encouraged the music, how they have encouraged the art anedi manaku ardham avutund anamata. Okay? So answer vachesi option 3 is the right answer. So in this background let us see what are the other inscriptions of the Kakatiyan period. So Kakatiyan period edaithe untundo, so danakane mundu let us see ee particular 10th to 14th century madhyalo, so ekkada ekkada evarevar paripalinche vallu. Okay, basic ga manam Telugu states chusukunte, so Kakatiyans ane vallu rule chese vallu mainly Telangana region lo, Andhra region lo. ओके सो पांड्यन्स वच्चेसि तमिल प्रांतंलो एक्कुवगा पालिंचेवाळ्ळु ई पर्टिक्युलर पीरियड लो 10th टू 14th सेंचुरी मध्यलो अंड होयसालस वच्चेसि कर्नाटक अन्नमाट ओके अंड यादवास एवरैते उन्नारो गुजरात अंड महाराष्ट्र आ रीजियन्स लो वाळ्ळु परिपालिंचडं जरिगिंदि ड्यूरिंग दिस पर्टिक्युलर टाइम ओके सो लेट अस सी सम ऑफ दि इंपॉर्टेंट इंस्क्रिप्शन्स ऑफ दि काकतीयन पीरियड सो मन सिलेबस लो काकतीयन्स उंदि काबट्टि लेट्स सी द इंस्क्रिप्शन्स रिलेटेड टू देम ओके First one is Magallu inscription anamata. So deeni ever veyincharu anante Danarnavudu. So Danarnavudu evaru anante he is the king of Vengi Chalukyas anamata. Okay, next important inscription is Bayaram rock inscription. So idi evaru inscribe chesaru or ever issue chesaru ante Mailamba. Okay, and Chandupatla inscription. So this is issued by Kayastha Ambadevudu. Okay, so ee particular inscription lo Rani Rudrama Devi death gurinchi mention chestunnaru anamata. Okay, Kayastha inscription. Okay, and so I'm sorry, Chandupatla inscription by Kayastha Ambadevudu. So this mentions about the queen Rudrama Devi's death anamata. नेक्स्ट వచ్చేసి మల్కాపురం ఇన్‌స్క్రిప్షన్ సో ఇది రుద్రమదేవి టైం లోనే ఇన్‌స్క్రైబ్ చేయడం జరిగింది ఈ మల్కాపూర్ ఇన్‌స్క్రిప్షన్ ఏదైతే ఉంటుందో దీంట్లో రుద్రమదేవి ఎలా మెటర్నిటీ రిలీఫ్స్ కోసం ఎలాంటి కృషి చేసింది అండ్ ఆల్సో వాట్ ఆర్ ది ఇన్స్టిట్యూషనల్ డెలివరీస్ అంటే రుద్రమదేవి టైం లో ఇన్స్టిట్యూషనల్ డెలివరీస్ ని ఎంకరేజ్ చేయడం జరిగిందన్నమాట సో దాని గురించి కూడా మనకి ఈ మల్కాపురం ఇన్‌స్క్రిప్షన్ లో తెలియజేయడం జరిగింది నెక్స్ట్ द्राक्षारामम रॉक इंस्क्रिप्शन सो इध बेसिक मन की प्रतापरुद्र टू टाइम लो अतनी मिनिस्टर आयना इंगुल ब्रह्मारेड्डी ओके इंगुल ब्रह्मारेड्डी एवरैते उन्नारो सो अतनु इंस्क्राइब चेयडं जरिगिंदन्नमाट सो ई पर्टिक्युलर द्राक्षारामम रॉक इंस्क्रिप्शन लो प्रतापरुद्र टू ओक विक्टरीज अंड वार्स गुरिंची मेंशन चेसि उंटुंदि मेन गा मन की प्रतापरुद्र कोडलैना अन्नल देवी ఈ పర్టిక్యులర్ ఇన్‌స్క్రిప్షన్ లో ప్రతాపరుద్రుడి యొక్క విక్టరీస్ ని మెన్షన్ చేయడం జరిగిందన్నమాట నెక్స్ట్ మోటుపల్లి ఇన్‌స్క్రిప్షన్ ఓకే మోటుపల్లి ఇన్‌స్క్రిప్షన్ వచ్చేసి మనకి సో ఇందులో ఎవరు ఎవరి టైం లో అంటే గణపతి దేవ టైం అన్నమాట సో ఆ టైం లో ఇన్ చార్జ్ ఆఫీసర్ అయిన సిద్దయ్య దేవ ఎవరైతే ఉన్నారు దీన్ని
చెక్కడం ఐ మీన్ ఈ పర్టిక్యులర్ ఇన్స్క్రిప్షన్ ని ఇన్స్క్రైబ్ చేయడం జరిగిందనమాట. నెక్స్ట్ బీదర్ కోట రాక్ ఇన్స్క్రిప్షన్. సో దీన్ని ఇష్యూ చేసిన వాళ్ళు ఎవరు అంటే రేచల్ల ప్రసాదిత్యుడు అనమాట. ఓకే, దిస్ బేసికలీ స్పీక్స్ అబౌట్ ద యాదవ కాకతీయ కాన్ఫ్లిక్ట్. సో యాదవులకి కాకతీయులకి జరిగిన కాన్ఫ్లిక్ట్స్ గురించి మనకి బీదర్ కోట రాక్ ఇన్స్క్రిప్షన్ లో మెన్షన్ చేయడం జరిగిందనమాట. నెక్స్ట్ మట్టివాడ ఇన్స్క్రిప్షన్. సో మట్టివాడ ఇన్స్క్రిప్షన్ ఏదైతే ఉంటుందో ఇది గణపతి దేవ వేయించడం జరిగింది. సో దీంట్లో మనకు మెయిన్ గా కాకతీయ టైంలో ఉన్న ట్రేడ్ అండ్ కామర్స్ ఏదైతే ఉంటుందో దాని గురించి మెన్షన్ చేయడం జరిగింది. సో కైండ్లీ నోట్ డౌన్ ఆల్ ఆఫ్ దిస్ ఇన్స్క్రిప్షన్స్ ఎట్ వన్ ప్లేస్, ఎందుకంటే మీకు ఒకటే ప్లేస్ లో అన్ని ఇన్స్క్రిప్షన్స్ దొరకవు. సో బేసికల్ గా ఇంటర్ టెక్స్ట్ బుక్స్, బిఏ టెక్స్ట్ బుక్స్ ఇవన్నిట్లో నుంచి గ్యాదర్ చేయడం జరిగింది. సో ఒకసారి నోట్ డౌన్ చేసుకోండి. నెక్స్ట్ సకల వీడు ఇన్స్క్రిప్షన్ అనమాట. సో ఇది ప్రతాప రుద్ర 2 టైంలో వేయించడం జరిగింది. ఓకే, సో దిస్ స్పీక్స్ అబౌట్ హౌ పాండ్యన్స్ ఇన్వేడెడ్ కాకతీయన్స్. ఓకే, అండ్ నెక్స్ట్ సో మనకి ఈ పర్టికులర్ ఇన్స్క్రిప్షన్ ఏమని చెప్పాను, పాండ్యన్స్ ఎలా కాకతీయులని ఇన్వేడ్ చేశారు అనేది ఈ ఇన్స్క్రిప్షన్ లో మెన్షన్ చేయడం జరిగింది. నెక్స్ట్ వచ్చేసి పిల్లల మరి రాక్ ఇన్స్క్రిప్షన్. పిల్లల మరి రాక్ ఇన్స్క్రిప్షన్ ఏదైతే ఉంటుందో ఇది ప్రతాపరుద్ర 1 టైంలో వేయించడం జరిగింది. ఓకే, నెక్స్ట్ వన్ ఇస్ పాలంపేట ఇన్స్క్రిప్షన్. సో పాలంపేట ఇన్స్క్రిప్షన్ ఇస్ ఇన్స్క్రైబ్ బై రేచల్ల రుద్ర అనమాట. నెక్స్ట్ ఇంపార్టెంట్ ఇన్స్క్రిప్షన్ ఇస్ కాజీపేట ఇన్స్క్రిప్షన్. సో దిస్ ఈజ్ ఇన్స్క్రైబ్ బై బేతరాజు 1. ఓకేనా, సో నెక్స్ట్ ఇంకా ఏమున్నాయనంటే వీలస్తంభర ఇన్స్క్రిప్షన్. వీలస్ సతంబర ఇన్స్క్రిప్షన్ ఏదైతే ఉంటుందో ప్రోలయ నాయకుడు వేయించడం జరిగిందనమాట. నెక్స్ట్ ఇంకొన్ని ఇంపార్టెంట్ ఇన్స్క్రిప్షన్స్ వచ్చేసి సంకిపల్లి ఇన్స్క్రిప్షన్ కానివ్వండి, శనిగరం ఇన్స్క్రిప్షన్ కానివ్వండి, కండవల్లి ఇన్స్క్రిప్షన్ కానివ్వండి. సో దీస్ ఆర్ ఆల్ ద ఇన్స్క్రిప్షన్స్ రిలేటెడ్ టు కాకతీయన్ పీరియడ్. ఓకే, సో ఇవన్నీ కాకతీయన్ పీరియడ్ కి సంబంధించినవే. సో మీరు ఏం చేస్తారు, నోట్ డౌన్ ఆల్ ఆఫ్ ది ఇన్స్క్రిప్షన్, ఒక కోడ్ పెట్టుకోండి గుర్తు పెట్టుకోవడానికి, ఎవరెవరు ఏ ఇన్స్క్రిప్షన్స్ ని వేయించారనే దానికి ఒక కోడ్ పెట్టుకోండి సింపుల్ గా. ఓకే, వాట్ ఎవర్ ఇస్ సూటబుల్ టు యూ, అంటే తెలుగులో పెట్టుకుంటారా, ఇంగ్లీష్ లో పెట్టుకుంటారా, స్టోరీ ఫామ్ లో పెట్టుకుంటారా, నిమోనిక్ గా పెట్టుకుంటారా, సో వాట్ ఎవర్ ఇస్ పాసిబుల్ అలా పెట్టుకుని గుర్తుంచుకోవడానికి ట్రై చేయండి. ఒక టైప్ ఆఫ్ క్వశ్చన్ ఏమో ఇన్స్క్రిప్షన్ నేమ్ ఇచ్చి ఇది ఏ రాజులకు సంబంధించింది, ఏ పీరియడ్ కి సంబంధించింది అని అడుగుతారు. ఇంకొక టైప్ ఆఫ్ క్వశ్చన్ ఏమో సో ఇన్స్క్రిప్షన్ ఇచ్చి దీన్ని వేయించింది ఎవరు అని అడుగుతారు. ఓకే, ఇంకొక టైప్ ఆఫ్ క్వశ్చన్ ఏమో ఒక ఇన్స్క్రిప్షన్ ఇచ్చి ఇది ఏ రాజుల గురించి చెప్తుంది అని అడుగుతారు. ఇంకో టైప్ ఆఫ్ క్వశ్చన్ ఏమో ఈ ఒక ఇన్స్క్రిప్షన్ ఇచ్చి ఒక సందర్భాన్ని ఇస్తారు, ఏ ఇన్స్క్రిప్షన్ లో ఈ సందర్భం గురించి వర్ణించడం జరిగింది. సో దీస్ ఆర్ ఆల్ ద కైండ్ ఆఫ్ క్వశ్చన్స్. సో నెక్స్ట్ మ్యాచ్ ద ఫాలోయింగ్ క్వశ్చన్స్ అడిగే ఛాన్సెస్ ఉంటాయి, పేరింగ్ టైప్ ఆఫ్ క్వశ్చన్స్ అడిగే ఛాన్సెస్ ఉంటాయి. సో వి డోంట్ నో హౌ ద గ్రూప్ 2 పేపర్ విల్ బి అండ్ గ్రూప్ 3 పేపర్ విల్ బి, కాబట్టి ఆల్ ద డైమెన్షన్స్ లో మనం ప్రిపేర్ అవ్వడానికి ట్రై చేయాలి. ఓకే, నౌ లెట్స్ గో టు అనదర్ క్వశ్చన్. హూ ప్యాట్రనైజ్డ్ నన్నయ్య భట్టు, రాజరాజ, భీమా 2, విజయాదిత్య, అమ్మరాజు. ట్రై చేయండి. సో ఐ హోప్ యూ పీపుల్ హ్యావ్ ట్రైడ్ ఇట్. దట్ ఈస్ రాజరాజ అనమాట. ఓకే, నన్నయ్య భట్టు వాజ్ నోన్ యాజ్ ఆదికవి, మనకు తెలిసిందే. సో ఆదికవి అంటే నథింగ్ బట్ హీ వాజ్ ద ఫస్ట్ పోయిట్ అని అర్థం. ఓకే, ఫస్ట్ పోయిట్ ఆఫ్ ద తెలుగు లిటరేచర్, తెలుగు లిటరేచర్ కి సంబంధించి హీ కెన్ బి ట్రీటెడ్ యాజ్ ద ఫస్ట్ పోయిట్ ఆర్ ఆదికవి. ఓకే, బేసిక్ గా ఇతన్ని ప్యాట్రనైజ్ చేసింది ఎవరు అంటే రాజరాజ నరేంద్రుడు అనమాట. అండ్ నన్నయ్య భట్టు వాజ్ క్రెడిటెడ్ విత్ బిగినింగ్ ఆఫ్ ద తెలుగు లైక్ మహాభారత అనమాట. తెలుగు మహాభారతాన్ని బిగిన్ చేయడంలో ఇతనికి క్రెడిట్ అనేది మనం ఇవ్వగలుగుతాము. ఓకే, సో మనకు ఆన్సర్ ఏమవుతుంది, ఆన్సర్ వచ్చేసి ఆప్షన్ 1 ఇస్ ద రైట్ ఆన్సర్. సో రాజరాజ ఆల్సో సపోర్టెడ్ దిస్ పర్టికులర్ నన్నయ్య భట్టు ఇన్ ఆల్ ఆఫ్ హిస్ వర్క్స్ అనమాట. ఓకే, లెట్స్ గో టు ద నెక్స్ట్ క్వశ్చన్. సో విచ్ వాజ్ ద మెయిన్ పోర్ట్ టౌన్ ఇన్ ద కాకతీయన్ కింగ్డమ్, నెల్లూర్, మచిలీపట్నం, మోటుపల్లి, ధరణికోట. ట్రై చేయండి. సో ఐ హోప్ యూ పీపుల్ హావ్ ట్రైడ్ ఇట్. ద రైట్ ఆన్సర్ ఇస్ మోటుపల్లి అనమాట. సో మోటుపల్లి ఇస్ అన్ ఇంపార్టెంట్ అండ్ ద మెయిన్ పోర్ట్ టౌన్ ఇన్ ద కాకతీయన్ పీరియడ్. నౌ లెట్ అస్ లుక్ ఎట్ ద అదర్ పోర్ట్ టౌన్స్ ఇన్ దిస్ పర్టికులర్ పీరియడ్. సో ఇవి కాకుండా ఇంకేం పోర్ట్ టౌన్స్ ఉన్నాయో చూద్దాం ఒకసారి. సో బేసిక్ గా మనకి ఇఫ్ యూ లుక్ ఎట్ ద ఎకానమీ ఆర్ ఇఫ్ యూ లుక్ ఎట్ ద పోర్ట్ టౌన్స్ గురించి చూస్తే, సో బేసిక్ గా ఎకానమీ గురించి ఒకసారి చూద్దాం, ఎకానమీ డ్యూరింగ్ దిస్ కాకతీయన్ పీరియడ్. సో మెయిన్ గా మనం చూసుకుంటే, సో వన్ సెకండ్, యా, సో మనకి మార్కోపోలో టైంలో
ఓకే మార్కో పోలో వెన్ హి విజిటెడ్ ఇండియా సో మెయిన్ గా కాకతీయన్స్ గురించి అతని యొక్క ట్రావెల్స్ అనే బుక్ ఏదైతే ఉంటుందో దాంట్లో కాకతీయన్ ఎకానమీ గురించి మెన్షన్ చేయడం జరిగింది సో అతని బుక్ ద్వారా మనకు తెలిసింది ఏంటంటే మోటుపల్లి ఏదైతే ఉంటుందో దిస్ ఇస్ వన్ ఆఫ్ ది ఇంపార్టెంట్ పోర్ట్ సో అక్కడ ఏంటంటే మెయిన్ గా డైమండ్స్ అనేవి ఎక్కువగా ఎక్స్పోర్ట్ అయ్యేవి ఈ పర్టికులర్ మోటుపల్లి నుంచి నెక్స్ట్ వన్ ఇస్ గోల్కొండ అనమాట గోల్కొండ అనేది కూడా ఇంపార్టెంట్ పోర్ట్ టౌన్ ఓకే ఇక్కడ ఏంటంటే ఇక్కడ నుంచి కూడా డైమండ్స్ అనేవి ఎక్స్పోర్ట్ అవ్వడం జరిగింది నెక్స్ట్ మచిలీపట్నం ఏదైతే ఉంటుందో ఇది టెక్స్టైల్స్ కి ఫేమస్ అని చెప్పేసి మనం చెప్పొచ్చు ఓకే సో ఇవన్నీ ఎక్కడ నుంచి మనకి తెలిసాయంటే మార్కోపోలో బుక్ యొక్క ట్రావెల్ ఏదైతే ఉంటుందో ఆ బుక్ నుంచి మనకి తెలియడం జరిగింది అనమాట ఓకే నెక్స్ట్ ఇంకొకటి వచ్చేసి మనకి వండరింగ్ ద ఎస్టేట్ వండరింగ్ ద ఎస్టేట్ అని ఈ బుక్ ఎవరు రాశారు అని అంటే ప్రేయర్ జార్డనస్ అనమాట ఓకే ఇతను రాసిన ఈ బుక్ ఏదైతే ఉంటుందో ఇది కాకతీయన్ టైంలో ఉన్న ఐరన్ అండ్ స్టీల్ ఇండస్ట్రీ గురించి చెప్పడం జరిగింది మెయిన్ గా నిర్మల్ స్వార్డ్స్ ఏవైతే ఉంటాయో నిర్మల్ స్వార్డ్స్ గురించి వర్ణించడం జరిగింది అండ్ నిర్మల్ స్వార్డ్స్ అనేవి సిరియాకి ఎక్స్పోర్ట్ అయ్యేవి అని చెప్పేసి మనకి ఈ బుక్ లో రాసింది అనమాట వండరింగ్ ది ఎస్టేట్ బై ప్రేయర్ అనే బుక్ లో ఓకే నెక్స్ట్ ఇంకొక బుక్ వచ్చేసి పాల్కురికి సోమనాథుడు రాసిన పండితా రాజ్య సరిత అనమాట సో దీంట్లో ఒక 26 టైప్ ఆఫ్ టెక్స్టైల్స్ అనేవి ఇక్కడ తయారయ్యేవి ఓకే 26 టైప్స్ అనేవి ఉండేవి అని చెప్పి దీంట్లో వర్ణించడం జరిగింది అనమాట అండ్ అమీర్ ఖుస్రో రాసిన నుసిఫర్ అనే ఒక బుక్ లో ఓకే సో ప్రతాపరుద్ర టైంలో ఫినాన్షియల్లీ చాలా గ్రోత్ అనేది వచ్చింది కింగ్డమ్ కి అని చెప్పేసి రాయడం జరిగింది లూసిఫర్ సో ఇక్కడ బుక్స్ కూడా ఇంపార్టెంట్ బుక్స్ లో నుంచి క్వశ్చన్స్ అడిగే ఛాన్సెస్ ఉంటాయి బుక్ లో ఏముంది అనే ఛాన్సెస్ ఉంటాయి డిఫరెంట్ టైప్ ఆఫ్ కాంబినేషన్ క్వశ్చన్స్ అడిగే ఛాన్సెస్ ఉంటాయి నెక్స్ట్ ఇంకొకటి వచ్చేసి మనకి క్రీడాభిరామం ఏదైతే ఉంటుందో వినుకొండ వల్లభాచార్యుడు రాసిన క్రీడాభిరామం అనే పుస్తకం ఏదైతే ఉంటుందో దాంట్లో ఏం మెన్షన్ చేసిందంటే ఓరుగల్లు ఇస్ అన్ ఇంపార్టెంట్ ట్రేడ్ సెంటర్ అని చెప్పేసి మెన్షన్ చేసింది సో ఎవరెవరు ఏమేమి రాశారు ఒకసారి చూడండి మార్కోపోలో బుక్ లోనేమో మోటుపల్లి గోల్కొండ అండ్ మచిలీపట్నం గురించి ఉంటే వండరింగ్ ద ఎస్టేట్ బై ప్రేయర్ అనే బుక్ లో నిర్మల్ స్వార్డ్స్ గురించి ఐరన్ అండ్ స్టీల్ ఇండస్ట్రీ గురించి ఉంది పాల్కురికి సోమనాథుడు రాసిన పండితారాజ్య చరిత్రలో 26 టెక్స్టైల్స్ గురించి మెన్షన్ చేసింది నుసిఫర్ అనే బుక్ ఏదైతే ఉంటుందో అమీర్ ఖుస్రో రాసింది ఇందులో ప్రతాపరుద్ర 2 టైంలో ఫినాన్షియల్లీ ఇండిపెండెంట్ గా ఓకే ఫినాన్షియల్లీ స్టేబుల్ గా అవ్వడం జరిగింది ఫినాన్షియల్ ఇండిపెండెన్స్ అండ్ ఇంక్రీజ్ ఇన్ ద వెల్త్ అని చెప్పేసి చెప్పడం జరిగింది నెక్స్ట్ క్రీడాభిరామం బై వినుకొండ వల్లభాచార్యుడు రాసిన ఈ బుక్ లో ఓరుగల్లు అనేది ఇంపార్టెంట్ టౌన్ అని చెప్పడం జరిగింది అనమాట సో ఇవే కాకుండా ల్యాండ్ రెవెన్యూ రిలేటెడ్ థింగ్స్ ఆల్సో ఓకే సో మనకి అరిపన్ను అనేవాళ్ళు ఓకే ల్యాండ్ రెవెన్యూని ఏమనే వాళ్ళు అంటే అరిపన్ను అనేవాళ్ళు సో మనం ల్యాండ్ రెవెన్యూని ఆ టైంలో క్యాష్ రూపకంగా పే చేసేవాళ్ళు వాళ్ళు అండ్ కైండ్ రూపకంగా కూడా పే చేసేవాళ్ళు కైండ్ అంటే గ్రెయిన్స్ లేకపోతే వస్తు రూపకంలో ఓకే సో మనకి క్యాష్ ఏదైతే ఉంటుందో దాన్ని పుట్టెపు హుండీ అని అంటాం సో యూపీఎస్సీ ప్రీవియస్ ఇయర్ క్వశ్చన్స్ లో హుండీ ఇస్ రిలేటెడ్ టు వాట్ అని ఒక క్వశ్చన్ అడగడం జరిగింది అనమాట ఓకే సో ఇలాంటి టర్మ్స్ నుంచి దాన్ని పిక్ చేసుకోవడం జరిగింది పుట్టెపు హుండీ ఇస్ ద ట్యాక్స్ దట్ ఈస్ పేడ్ ఇన్ క్యాష్ ఓకే క్యాష్ రూపకంలో పే చేసే ఈ పర్టికులర్ రెవెన్యూ ల్యాండ్ రెవెన్యూ ఏదైతే ఉంటుందో ట్యాక్స్ ఏదైతే ఉంటుందో దాన్ని మనం పుట్టెపు హుండీ అని అంటుండే అండ్ కైండ్ రూపకంలో పే చేసేది పుట్టే తుమ్ము అనమాట ఓకే పుట్టే కుండను అని కూడా అని అంటారు ఓకే సో బేసిక్ గా 5% అనేది ఉండేది అనమాట సో దిస్ ఇస్ అబౌట్ ల్యాండ్ రెవెన్యూని అరిపన్ను అనే వాళ్ళం అనమాట ఓకే సో ఆల్రెడీ ప్రీవియస్ స్లైడ్ లో స్పోక్ అబౌట్ పుట్టే పుహండి పుట్టే తుము పుట్టే కుండెను సో ఇవన్నీ మనం ఆల్రెడీ చూసాం 5% ఉండేది సో అయితే ఎవరైతే ట్యాక్స్ ని పే చేస్తారో వాళ్ళని అరిగాపులు అని పిలిచేవాళ్ళు అనమాట ఎవరైతే ట్యాక్స్ ఆర్ ల్యాండ్ రెవెన్యూని కలెక్ట్ చేస్తున్నారో వాళ్ళని అయకాండ్రు అని పిలిచేవాళ్ళు సో అయకాండ్రు ఏమో ఎవరైతే రిసీవ్ చేసుకుంటారో కలెక్ట్ చేసుకుంటారో వాళ్ళని అయకాండ్రు అంటారు ఎవరైతే ఫార్మర్స్ ఇస్తున్నారో వాళ్ళు అరిగాపులు అనేవాళ్ళు సో పన్నునేమో అరిపన్ను అనేవాళ్ళు ఇచ్చేవాళ్ళని అరిగాపులు అనేవాళ్ళు అనమాట సో ఈ టెక్నికల్ టర్మ్స్ వెరీ ఇంపార్టెంట్ ఒకవేళ ఫ్యాక్చువల్ క్వశ్చన్ పేపర్ వస్తే ఇలాంటి క్వశ్చన్స్ అడిగే ఛాన్సెస్ ఉంటాయి ఓకే వన్ హూ మెజర్స్ ద ల్యాండ్ ఏదైతే ఉంటుందో దాన్ని మెజర్ చేసేవాళ్ళు వాళ్ళని ఏమంటారంటే తనకాండ్రు అని అంటారనమాట ఓకే తనకాండ్రు అనేది ఎవరిని పిలుస్తారు ఎవరైతే మెజర్ చేస్తారో ల్యాండ్ ని వాళ్ళని తనకాండ్రు అనేవాళ్ళు సో వీళ్ళు ఇంపార్టెంట్ క్రాప్స్ వచ్చేసి ప్యాడీ వీట్ మెయిన్ గా మనకి వాటర్ ఇరిగేషన్ ఫెసిలిటీస్ బాగుండడం వల్ల షుగర్ కేన్ లాంటి పంటలు కూడా ఈజీగా పండించగలిగారు ఇవే కాకుండా కోకోనట్ బనానా మ్యాంగో లాంటి క్యాష్ క్రాప్స్ ని కూడా వీళ్ళు గ్రో చేయడం జరిగింది అనమాట ఓకే నెక్స్ట్
సో ఇంకొక ఇంపార్టెంట్ థింగ్ ఏంటంటే ఇండస్ట్రియల్ ఇండస్ట్రీస్ డెవలప్మెంట్ అనేది కూడా ప్రాపర్ గానే జరిగింది. మెయిన్ గా మనకి జాగిరీ అండ్ ఆయిల్ ఇండస్ట్రీస్ అనేవి ఉండేవి అనమాట. ఈవెన్ యానిమల్ హస్బెండరీని కూడా వీళ్ళు ప్రమోట్ చేయడం జరిగింది. ఓకే, నెక్స్ట్. సో బేసిక్ గా మనకి డిఫరెంట్ టైప్ ఆఫ్ ట్యాక్సెస్ అనేవి ఉండేవన్నమాట. సో వన్ ఆఫ్ ది ట్యాక్స్ ఇస్ దర్శనం అనమాట. సో దర్శనం అంటే దర్శనమే కదా. సో బేసిక్ గా మనం అనుకుంటాం దర్శనం చేసుకోవడం అంటే కలవడం, లేకపోతే దేవుణ్ణి మొక్కుకోవడం అలానే కదా. సో బేసిక్ గా ఇక్కడ కింగ్ ని దర్శనం చేసుకున్నప్పుడు, కింగ్ ని విజిట్ చేసినప్పుడు ఒక ట్యాక్స్ పే చేయాల్సి ఉంటుంది అనమాట. ఓకే, ద ట్యాక్స్ పేడ్ వైల్ విజిటింగ్ ద కింగ్ ఇస్ నథింగ్ బట్ ఇట్ ఇస్ దర్శనం ట్యాక్స్ అనమాట. ఇదే కాకుండా మనకు ఉపకృతి అనే ఒక ట్యాక్స్ ఉండేది. సో దిస్ ఇస్ అ అమౌంట్ దట్ ఇస్ టు బి పేడ్ ఫర్ సర్వీసెస్ ఆఫ్ ఆఫీసర్స్ ఆర్ ఫర్ రిసీవింగ్ ద బెనిఫిట్స్ ఫ్రమ్ ద కింగ్. సో కింగ్ ద్వారా ఏదైనా బెనిఫిట్స్ ని పొందినా, సర్వీసెస్ ని పొందినా, సో దానికి ట్యాక్స్ అనేది పే చేసేవాళ్ళు, దాన్ని మనం ఉపకృతి అనేవాళ్ళం అనమాట. ఓకే, అండ్ నెక్స్ట్ ఇంకొక ఇంపార్టెంట్ ట్యాక్స్ పేరు ఏంటంటే అప్పనం అనమాట. సో అప్పనం వచ్చేసి అసలు రీజన్ లేకుండా పే చేస్తూ ఉంటారు. ఓకే, ఫర్ ఓన్ పర్పస్ అంటే వాళ్ళ ఇష్టంతో పే చేసేది మనం అప్పనం అంటాం. ఓకే, అసలు నో రీజన్ అని చెప్పొచ్చు. సో రీజన్ లేకుండా పే చేసేదాన్ని అప్పనం అంటాం. ఉపకృతి అంటే సర్వీసెస్ ఆఫర్ చేసినందుకు పే చేసే ట్యాక్స్. దర్శనం అంటే కింగ్ ని విజిట్ చేయడానికి పే చేసే ట్యాక్స్. ఇలా డిఫరెంట్ టైప్స్ ఆఫ్ ట్యాక్సెస్ అనేవి అక్కడ ఉండేవి అనమాట. అండ్ కింగ్ కి వాళ్ళ యొక్క ఓన్ ల్యాండ్ అనేది మెయింటైన్ అయ్యేది అనమాట. కింగ్ మెయింటైన్ చేసేవాళ్ళు. సో దాన్నే మనం మెల్ల చెరువు ఇన్స్క్రిప్షన్ ద్వారా మనం చెప్పొచ్చు. సో ఈ కింగ్ కి తనకి ఓన్ ల్యాండ్ అనేది ఉంటుంది అని మనకి ఏ ఇన్స్క్రిప్షన్ లో చెప్పబడింది అంటే మెల్ల చెరువు అనే ఇన్స్క్రిప్షన్ లో చెప్పడం జరిగింది అనమాట. ఓకే, ఆ ల్యాండ్ పేరు రచ్చపుల్లం అంటాం అనమాట. ఓకే, రచ్చపుల్లం అని ఎవరిని పిలుస్తారు, దేన్ని పిలుస్తారు అంటే ద ఓన్ ల్యాండ్ ఆఫ్ ద కింగ్ ఇస్ కాల్డ్ యాజ్ రచ్చపుల్లం ఆర్ రచ్చదొడ్డి అని కూడా పిలుస్తారు అనమాట. ఓకే, సో వేర్ యాజ్ ఈ పర్టికులర్ నయాంకరాజ్ ఎవరైతే ఉంటారో, ఈ నయాంకరాజ్ హోల్డ్ చేసే ఈ పర్టికులర్ ల్యాండ్ ని మనం వెలిపోలం అని పిలుస్తారు. ఓకే, వెలిపోల్లం అని ఎవరిని పిలుస్తారు, దేన్ని పిలుస్తారు అంటే నయాంకరాజ్ హోల్డ్ చేసే ట్యాక్స్ ని ఓకే వెలిపోల్లం అని పిలుస్తారు. వేర్ యాజ్ కింగ్ హోల్డ్ చేసే ల్యాండ్ ని రచ్చపొలం ఆర్ రచ్చబండి అని పిలుస్తారు అనమాట. ఓకే, రచ్చ బండి కాదు, రచ్చదొడ్డి, ఐమ్ సారీ. ఓకే, సో బేసిక్ గా ఇంకా వేరే టైప్ ఆఫ్ ట్యాక్సెస్ కూడా ఉండేవి. వాటర్ రిసోర్సెస్ కి వెళ్లే ముందు లెట్ మీ టెల్ యూ వాట్ ఆర్ ది అదర్ కైండ్ ఆఫ్ ట్యాక్సెస్. ఓకే, అరి అంటే, ఓకే, అరి అంటే ల్యాండ్ ట్యాక్స్ అని చెప్పాను మీకు గుర్తుంటే. నెక్స్ట్ ఇల్లరి అని ఒక ట్యాక్స్ ఉండేది. ఇల్లరి అంటే హౌస్ ట్యాక్స్ అనమాట. ఓకే, హౌస్ కి పే చేసే ట్యాక్స్ ని ఇల్లరి అనేవాళ్ళం. పుల్లరి అని ఒక ట్యాక్స్ ఉండేది. పుల్లరి వచ్చేసి ట్యాక్స్ ఆన్ గ్రాస్ ల్యాండ్. ఓకే, గ్రాస్ ల్యాండ్ మీద పే చేసే ట్యాక్స్ ని పుల్లరి అనేవాళ్ళు. ఓకే, ఘనచారి ట్యాక్స్ అనేది ఉండేది. ఘనచారి ట్యాక్స్ ఏదైతే ఉంటుందో, దిస్ ఇస్ ట్యాక్స్ కలెక్టెడ్ ఫ్రమ్ ప్రాస్టిట్యూట్స్ ఆర్ బెగర్స్ ఎవరైతే ఉంటారో వాళ్ళ నుంచి కూడా ట్యాక్స్ కలెక్ట్ చేసేవాళ్ళు. దాన్నే మనం ఘనచారి ట్యాక్స్ అని అంటాం. ఓకే, ముద్ర ట్యాక్స్ అనేది కూడా ఉండేది. ముద్ర ట్యాక్స్ ఏదైతే ఉంటుందో, సాల్ట్ బ్యాగ్స్ మీద వేసే ట్యాక్స్ ని ముద్ర ట్యాక్స్ అని అంటాం. కిలరం ట్యాక్స్, కిలరం వచ్చేసి, ఓకే, కిలరం వచ్చేసి షీప్స్ మీద వేసే ట్యాక్స్ అనమాట. ఓకే, షీప్స్ మీద వేసే ట్యాక్స్ ని కిలరం అని అంటాం. నెక్స్ట్ అలము అనే ట్యాక్స్ ఉంటుంది. అలము వచ్చేసి వెజిటేబుల్స్ మీద వేసే ట్యాక్స్ అనమాట. ఓకే, అలము, ఏఎల్ ఏఎంయు. ఓకే, నెక్స్ట్ గండి సుంకము అనే ట్యాక్స్ ఉండేది. గండి సుంకము అనే ట్యాక్స్ ఏదైతే ఉంటుందో, దిస్ ఇస్ ట్యాక్స్ దట్ ఈస్ పేడ్ ఆన్ వెల్స్. ఓకే, వెల్స్ మీద వేసే ట్యాక్స్ ని గండి సుంకము అని అనేవాళ్ళు. ముద్ర సుంకము అనేది ఉండేది. ముద్ర సుంకము వచ్చేసి ఆయిల్ మిల్స్ ఏవైతే ఉంటాయో వాటి మీద వేసేవాళ్ళు. మాదిగ సుంకము అనేది ఉండేది. షాప్స్ మీద వేసేదాన్ని మాదిగ సుంకము అనేవాళ్ళు. ఓకే, నెక్స్ట్ ఇంకేముంటాయంటే దొగరాచా ట్యాక్స్ అనేది ఉంటది. ఓకే, దొగరాచా ట్యాక్స్ అంటే ఏంటంటే, సో దిస్ ఇస్ మనీ ఫర్ ది ఎక్స్పెన్సెస్ ఆఫ్ ద ప్రిన్స్. ప్రిన్స్ కోసం పే చేసే ట్యాక్సెస్ ఏవైతే ఉంటాయో, మనీ ఏదైతే ఉంటుందో, దాన్నే మనం దొగరాచా ట్యాక్స్ అంటాం. DOGARACHA TAX ట్యాక్స్. ఓకే, నెక్స్ట్ ఇవే కాకుండా మనకి అంతర్యము అనే ఒక ట్యాక్స్ ఉండేది. దట్ ఈస్ బేసికలీ, అంతర్యము అనే ట్యాక్స్ ఏదైతే ఉంటుందో, దిస్ ఇస్ బేసికలీ అ ట్యాక్స్ దట్ ఈస్ ప్లేడ్ ఆన్ ద ప్లాంట్స్ ఆఫ్ అరేకానట్. ఓకే, అరేకానట్ ని గ్రో చేసుకున్నందుకు గాను ట్యాక్స్ అనేది పే చేయాల్సి ఉంటుంది అనమాట. ఓకే, నెక్స్ట్ బండెల ఆయము అనే ఒక ట్యాక్స్ ఉండేది. బండెల ఆయము అనే ట్యాక్స్ ఏదైతే ఉంటుందో, దిస్ ఇస్ ద ట్యాక్స్ దట్ ఈస్ పేడ్ ఆన్ కౌషెట్స్. కౌషెట్స్ ఏవైతే ఉంటాయో వాటికి పే చేసే ట్యాక్స్ ని బండెల ఆయము అని పిలిచేవాళ్ళం. ఓకే, ముద్యకం అనే ఒక ట్యాక్స్ ఉంటుంది. ముద్యకం ఇస్ ఫర్
ఎమర్జెన్సీ పర్పసెస్ లో ఏదైనా ఎమర్జెన్సీ ప్రకటించినప్పుడు ఐఎమ్ సారీ మాధ్యకం అది ముద్యకం కాదు మాధ్యకం అనే ట్యాక్స్ ని ఎమర్జెన్సీ సమయాలలో వేసేవాళ్ళు అన్నమాట ఓకే అన్ను పన్ను అనేది ఉండేది అన్ను పన్ను వచ్చేసి వైల్ హార్వెస్టింగ్ ద క్రాప్ అన్ను పన్నుని విధించేవాళ్ళు అన్నమాట ఓకే అండ్ నెక్స్ట్ పడేవల ట్యాక్స్ అనేది ఉండేది పడేవల ట్యాక్స్ వచ్చేసి మనకి మనీ ఫర్ ద సాలరీస్ ఆఫ్ ద మిలిటరీ చీఫ్ సో దీస్ ఆర్ ది ఇంపార్టెంట్ ట్యాక్స్ ఇలా లాట్ ఆఫ్ ట్యాక్స్ ఈవెన్ బెగ్గర్స్ అండ్ ప్రాస్టిట్యూట్స్ నుంచి కూడా ట్యాక్స్ ని కలెక్ట్ చేసేవాళ్ళు దాన్ని మనం ఘనచారి ట్యాక్స్ అని అన్నామని చెప్పాను ఇల్లరి పుల్లరి ఘనచారి అరి ముదర కిలరం అలము గండి సుంకము ముద్ర సుంకము మాదిగ సుంకము బండెలాయము ఓకే ఇవన్నీ లాట్ ఆఫ్ ట్యాక్సెస్ వీ హ్యావ్ ఆల్రెడీ డిస్కస్డ్ ఓకేనా సో దిస్ ఇస్ జస్ట్ ఫర్ రివిజన్ పర్పస్ కాబట్టి డీటెయిల్ గా చెప్పట్లేదు ఓకే సో లెట్స్ లుక్ అట్ ది ఇరిగేషన్ సోర్సెస్ ఆర్ వాటర్ రిసోర్సెస్ ఆర్ ఇరిగేషన్ టైప్ ఏముండేదో చూద్దాం సో కన్స్ట్రక్షన్ ఆఫ్ ట్యాంక్స్ ఆర్ లేక్స్ ఇస్ కన్సిడర్డ్ యాజ్ వన్ ఆఫ్ ది సప్తదానాస్ అన్నమాట ఓకే సప్తదానాస్ లో ఒకటి ఇది అని అనుకునే వాళ్ళు సో ఇది ఏ ఇన్స్క్రిప్షన్ ద్వారా మనకు తెలిసిందంటే గణపేశ్వర ఇన్స్క్రిప్షన్ ద్వారా మనకి ఎవిడెన్స్ అనేది దొరికింది సేమ్ ఎవిడెన్స్ దొరికింది గణపేశ్వర ఇన్స్క్రిప్షన్ ద్వారా అంటే సప్తదానాస్ లో వాటర్ రిసోర్సెస్ ఆర్ ఇరిగేషన్ ని ఒక దానిగా ట్రీట్ చేసేవాళ్ళు అనేది మనకి ఒక ఎవిడెన్స్ గా దొరికింది వీళ్ళు ఎక్కువగా గొలుసు కట్టు చెరువులు మెథడ్ అనేది ఫాలో అయ్యేవాళ్ళు సో బేసిక్ గా నేను కొన్ని ఇంపార్టెంట్ చెరువులు అండ్ దానికి రిలేటెడ్ దాన్ని ఎవరు కన్స్ట్రక్ట్ చేశారు అనేది అది ఎక్కడుంది అనేది చెప్తూ వెళ్ళిపోతాను ఓకే సో రామప్ప చెరువు ఏదైతే ఉంటుందో రామప్ప చెరువు ఇస్ బేసికలీ సో పాలంపేట ములుగు డిస్ట్రిక్ట్ లో ఉంటుంది అనమాట సో దీన్ని కన్స్ట్రక్ట్ చేసిన వాళ్ళు రేచర్ల రుద్రుడు ఓకే బేసికలీ ఇప్పుడు చూసుకుంటే మనకి 4,350 ఎకర్స్ ఆఫ్ ల్యాండ్ ని ఇరిగేట్ చేస్తూ ఉంటుంది అనమాట నెక్స్ట్ పకల చెరువు వచ్చేసి మనకి వరంగల్ లో ఉంటుంది సో దిస్ ఇస్ కన్స్ట్రక్టెడ్ బై జగదాలం ముమ్మడి అనమాట నెక్స్ట్ బయ్యారం చెరువు వచ్చేసి మనకి ఖమ్మంలో ఉంటుంది అనమాట సో ఎవరు కన్స్ట్రక్ట్ చేశారు అంటే మైలాంబ కన్స్ట్రక్ట్ చేయడం జరిగింది నెక్స్ట్ వచ్చేసి కేసరి సముద్రం వచ్చేసి ప్రోలరాజు 1 కన్స్ట్రక్ట్ చేయడం జరిగింది నెక్స్ట్ లక్కవరం చెరువు బై గణపతి దేవ అండ్ నెక్స్ట్ గణపూర్ చెరువు బై గణపతి దేవాస్ పీరియడ్ ఓన్లీ ఆ టైంలోనే కన్స్ట్రక్ట్ చేయడం జరిగింది నెక్స్ట్ హనుమకొండ చెరువు రుద్రదేవుడు కన్స్ట్రక్ట్ చేశారు నెక్స్ట్ ఇంకొకటి ఏంటంటే సెట్టికెరయ చెరువు వచ్చేసి బేతరాచు 2 అనమాట ఓకే నెక్స్ట్ కుండ సముద్రం ఓకే ఈ పర్టికులర్ క్వశ్చన్ ని నేను మీకు హోంవర్క్ ఇస్తాను రాయండి కామెంట్ బాక్స్ లో ఆన్సర్ చేయండి సో మనకి ఈ కుండ సముద్రం అనే ఈ పర్టికులర్ చెరువు ఏదైతే ఉంటుందో దాన్ని చేయించిన వాళ్ళు ఎవరు ఓకే దాన్ని మీరు ఆన్సర్ చేయాల్సి ఉంటుంది నెక్స్ట్ కటుకూరు చెరువు వచ్చేసి మనకి కరీంనగర్ లో ఉంటుంది అనమాట దిస్ ఇస్ ఆల్సో బిల్ట్ బై మైలమ్మ అంటే ఎవరు అనంటే గణపతి దేవుడి యొక్క వైఫ్ అనమాట ఓకే సో ఇంకేమున్నాయనంటే మలయాళ చౌడ అనే ఒక పర్సన్ ఉండేవాడు మలయాళ చౌడ అంటే ఎవరో కాదు సో మలయాళ చౌడ ఇస్ గణపతి దేవాస్ ఆర్మీ చీఫ్ అనమాట అతను కూడా కొన్ని కన్స్ట్రక్ట్ చేయడం జరిగింది ఒకటి వచ్చేసి చౌడ సముద్రం అనమాట ఇంకొకటి గణప సముద్రం ఇంకొకటి బల సముద్రం ఓకే సో మనకి బీసీజీ వ్యాక్సిన్స్ ఉంటాయి కదా అలా గుర్తుపెట్టుకోండి బి అంటే బల సముద్రం సి అంటే చోడ సముద్రం జి అంటే గణప సముద్రం అనమాట ఎవరు వేయించారు అంటే మలయాళ చౌడ ఎవరు అంటే ఆర్మీ చీఫ్ ఆఫ్ గణపతి దేవ ఓకే సో బేసిక్ గా మనము ఈ పర్టికులర్ ట్యాంక్స్ ఐ మీన్ ఈ లేక్స్ ఏవైతే ఉంటాయో వాటికి ఇన్ఛార్జ్ ని మనం దశబంధ అని అనేవాళ్ళం అనమాట ఓకే సో సమ్ పార్ట్ ఆఫ్ ది ల్యాండ్ విచ్ వాజ్ అండర్ లేక్స్ వాజ్ గివెన్ టు సమ్ ఆఫీసర్స్ సో ఆ ఆఫీసర్స్ ని అంటే ఈ పర్టికులర్ ల్యాండ్ ని కొంతమందికి ఇచ్చేవాళ్ళు ఓకే వాళ్ళని మనం ఏమంటామంటే దశబంధ మాన్యం అని పిలిచేవాళ్ళం అనమాట ఓకే దశబంధ మాన్యం అని పిలిచేవాళ్ళం ఓకే ఇక్కడ వరకు మీకు అర్థమైందని అనుకుంటున్నా సో ఎవరెవరు ఏం వేయించారు ఐ మీన్ ఏమి కన్స్ట్రక్ట్ చేయించారు అండ్ దానికి ఏమైనా సిగ్నిఫికెన్స్ ఉందా అనేది ఒకసారి చూసుకోవాల్సింది ఎందుకంటే ఫ్యాక్చువల్ క్వశ్చన్స్ అడిగితే మీకు మ్యాథ్స్ ఫాలోయింగ్ లానో లేకపోతే ఒక చెరువు పేరు ఇచ్చేసి మిమ్మల్ని అడిగేస్తాడు ఎవరు వేయించారు ఎవరు కన్స్ట్రక్ట్ చేయించారు అనేసి ఓకే సో ఇంకొకటి ఏంటంటే ప్రోలరాజు 2 టైంలో ఈవెన్ ప్రోలరాజు 2 ఏం చేశాడంటే ఫారెస్ట్ ని కట్ చేసి మరి ట్యాంక్స్ కన్స్ట్రక్ట్ చేయడం జరిగింది అనమాట ఫర్ అగ్రికల్చర్ పర్పస్ సో ఇక్కడ ఇన్ఛార్జ్ ఆఫ్ లేక్స్ నేమో మనం దశబంధ అంటాం ఇది గుర్తుపెట్టుకోండి ఇన్ఛార్జ్ ఆఫ్ లేక్స్ ని దశబంధ అంటాం ఓకే సో అపార్ట్ ఫ్రమ్ ద లేక్స్ ఆర్ ట్యాంక్స్ కెనాల్స్ ఆర్ ఆల్సో కన్స్ట్రక్టెడ్ ఫర్ అగ్రికల్చర్ గుర్తుపెట్టుకోండి లేక్స్ ట్యాంక్స్ ఏ కాకుండా కెనాల్స్ ని కూడా మనం కన్స్ట్రక్ట్ చేసుకునే వాళ్ళం అనమాట సో ఒక ఇంపార్టెంట్ వచ్చేసి గొసుగు కెనాల్ ఇంకోటి వచ్చేసి రవిపాటి కెనాల్ అనమాట ఓకే
సో ఆలేటి కెనాల్ ఉంటుంది, బొమ్మకంటి కెనాల్ ఉంటుంది, ఇలా కొన్ని కెనాల్స్ కూడా గుర్తుపెట్టుకుంటే గుర్తుపెట్టుకోండి. ఓకే, సో దట్ ఈస్ అబౌట్ ది ఇరిగేషన్ పార్ట్. सो इकोनॉमी लो भागंगा कॉइन्स कूडा इंपॉर्टेंट कदा, ओकसारी नेनु स्पीड गा चेप्पेसि वेल्लिपोतानु. इक्कड चूडंडी, गोल्ड कॉइन्स नि मनमु एमनि पिलुचुकुने वाळ्ळं अंटे गद्यनम अनि पिलिचे वाळ्ळु, मदा अनि पिलिचे वारु, लेकपोते निष्का अनि कूडा पिलिचे वाळ्ळु अन्नमाट. सिल्वर कॉइन्स नि रुका अनि पिलिचे वाळ्ळु. ओके, नेक्स्ट इंकोकटि एंटंटे ई कॉइन्स एवैते उंटायो एव्री कॉइन की केसरी अने ओक पदं तो स्टार्ट अय्येदि, केसरी वराह, केसरी माडा. ओके, ఇలా కేసరి అనే పేర్లతో స్టార్ట్ అయ్యాయన్నమాట. కేసరి రుఖ కానివ్వండి, కేసరి మధ కానివ్వండి, కేసరి వరహ, ఇలా ఎవ్రీ కాయిన్ కి కేసరి అనే పేరుతో స్టార్ట్ అయ్యేది. బేసిక్ గా వాటి మీద సింబల్స్ ఉండేవి ఎక్కువగా. దాని సింబల్ నేమ్ ఏంటంటే వరాహం సింబల్ అనేది ఉండేది అనమాట. వరాహ సింబల్ మీకు తెలిసినట్టయితే ఆ సింబల్ అనేది ఆ కాయిన్స్ మీద ఉండేదన్నమాట. ఓకే, సో ఇంకేంటంటే ఇక్కడ మనం గుర్తుపెట్టుకోవాల్సింది ప్రతాపరుద్ర వన్ టైమ్ లో, ఐఎమ్ సారీ, ప్రోలరాజు వన్ అండ్ ప్రోలరాజు టూ టైమ్ లో మనకి కాయిన్స్ మీద ఏముండేదంటే అది గజ కేసరి అని రాసి ఉండేదన్నమాట. అండ్ గణపతి దేవ అండ్ రుద్రమదేవి టైంలో ఏంటంటే రాయ గజ కేసరి అని రాసి ఉండేది. నెక్స్ట్ రుద్రదేవ అండ్ ప్రతాప రుద్ర టూ టైంలో దే హ్యావ్ మింటెడ్ కాయిన్స్ ఆన్ ద నేమ్ ఆఫ్ దయ గజ కేసరి. సో బేసిక్ గా ఏ టైంలో ఎవరిది ఉండేది అనేది ఒకసారి చూసుకోండి. ఓకే, సో ఏమని చెప్పాను, గణపతి దేవ అండ్ రుద్ర, గణపతి దేవి అండ్ ఐ మీన్ గణపతి దేవ అండ్ రుద్రమదేవి టైంలో మనకి రాయ గజ కేసరి ఉండేది. అరిగజ కేసరి ఏమో ప్రోలరాజు వన్ అండ్ టూ టైంలో, రుద్రదేవ అండ్ ప్రతాప రుద్ర టూ టైంలో దయ గజ కేసరి. ఓకే, సో వి హావ్ లుక్ ఎట్ ది ఎకానమీ ఆఫ్ దట్ పర్టికులర్ పీరియడ్. నౌ లెట్ అస్ లుక్ ఎట్ ది అదర్ క్వశ్చన్, వాట్ వాస్ ద ప్రైమరీ రిలీజియన్ ఫాలోడ్ బై ఎర్లీ కాకతీయన్ రూలర్స్. సో ఎర్లీ కాకతీయన్ రూలర్స్ ఎవరైతే ఉంటారో, బేసిక్ గా మనకి కాకతీయన్స్ లో ఎర్లీ కాకతీయన్ రూలర్స్ ఉంటారు, లేటర్ కాకతీయన్ రూలర్స్ కూడా ఉంటారు. సో ఈ ఎర్లీ కాకతీయన్ రూలర్స్ ఎవరైతే ఉన్నారో, విచ్ రిలీజియన్ డు దే హ్యావ్ ఫాలోడ్, జైనిజమా, శైవిజమా, బుద్ధిజమా, వైష్ణవిజమా? ట్రై చేయండి. సో ఆన్సర్ ఈస్ జైనిజం అనమాట. సో ఇనిషియలీ ఎర్లీ కాకతీయన్ రూలర్స్ ఎవరైతే ఉంటారో, సో వాళ్ళు మెయిన్ గా జైనిజం ని ఫాలో అయ్యారు. బట్ లేటర్ తర్వాత రాజులు మారుతున్న కొద్దీ మనకి శైవిజం అనేది పాపులారిటీకి వచ్చిందనమాట. ఓకే, సో మెయిన్ గా మనకి చాలా ఎర్లీ ఇన్స్క్రిప్షన్స్ ఏవైతే ఉంటాయో దాంట్లో మనకి జైనిజం యొక్క ఎవిడెన్స్ అనేది మనకు కనబడుతుంది అనమాట. ఈవెన్ ఆర్కిటెక్చరల్ స్టైల్స్ ఆఫ్ ది ఎర్లీ కాకతీయ పీరియడ్ ఆల్సో రిఫ్లెక్ట్స్ ద జైనిజం ఇన్ఫ్లుయెన్సెస్ అనమాట. ఓకే, సో నాకు ఆన్సర్ వచ్చేసి ఆప్షన్ వన్ ఇస్ ద రైట్ ఆన్సర్. సో లెట్ అస్ లుక్ ఎట్ ద మోర్ అబౌట్ రిలీజియన్ ఆఫ్ దిస్ పర్టికులర్ పీరియడ్. సో బేసిక్ గా ఇక్కడ ఈ కాలంకి వచ్చే వరకు, ఓకే, ఈ కాలంకి వచ్చే వరకు బుద్ధిజం అనేది డిక్లైన్ లోకి వచ్చింది అనమాట. సో బుద్ధిజం ఇస్ ఆల్మోస్ట్ డిమినిష్డ్ అని చెప్పొచ్చు. సో ఎందుకు అని అంటే బుద్ధుడిని నైన్త్ అవతార ఆఫ్ లార్డ్ విష్ణుగా ట్రీట్ చేసేవాళ్ళు, ఈవెన్ బుద్ధుడికి పూజలు చేసేవారు, హారతులు ఇచ్చేవాళ్ళు, అలా మనకు మెల్లిమెల్లిగా బుద్ధిజం అనేది డిక్లైన్ అవ్వడం జరిగింది అనమాట. ఓకే, సో జైనిజం వాజ్ ప్యాట్రనైజ్డ్ ఇనిషియలీ అని చెప్పాను, సో మీకు గుర్తుంటే. సో అలా జైనిజం అనేది మెల్లిమెల్లిగా రాయల్ ప్యాట్రనేజ్ వల్ల, కింగ్స్ సపోర్ట్ వల్ల జైనిజం అనేది పాపులారిటీకి వచ్చిందనమాట. ఓకే, సో డ్యూరింగ్ కాకతీయన్ పీరియడ్ బుద్ధిజం వాజ్ ఆల్మోస్ట్ డిమినిష్డ్, జైనిజం వాజ్ ఫాలోడ్. ఓకే, సో మెయిన్ గా మనకి ఎర్లీ పీరియడ్ లో మెయిన్ గా దిగంబర జైనిజం ఏదైతే ఉంటుందో దాన్ని ఎక్కువగా ఫాలో అయ్యేవాళ్ళనమాట. ఓకే, అండ్ మీరు ఇక్కడ గుర్తు పెట్టుకోవాల్సిన ఫ్యాక్ట్ ఏంటంటే జైన్ పోయెట్ ఎవరైతే ఉంటారో డ్యూరింగ్ దిస్, ఓకే, డ్యూరింగ్ ద ప్రతాపరుద్ర టూ టైంలో మనకి ఒక జైన్ పోయెట్ ఉండేవాళ్ళు, అతని పేరే అప్పయార్యుడు అనమాట. అప్పయార్యుడు అనే పోయెట్, హీ హ్యాస్ రిటన్ ఏ బుక్ కాల్డ్ యాజ్ జీనేంద్ర కళ్యాణ అభ్యుదయం. జీనేంద్ర కళ్యాణ అభ్యుదయం అనే బుక్ ని రాశారు ఎవరు, అప్పయార్యుడు. ఓకే, అప్పయార్యుడు ఎవరు అని అంటే హీ వాజ్ జైన్ పోయెట్ డ్యూరింగ్ ది ప్రతాపరుద్ర టూ. ఈ బుక్ గుర్తుపెట్టుకోండి, ఇంపార్టెంట్. సో ఈ బుక్ లో మనకు జైనిజం గురించి చెప్పడం జరిగింది అనమాట. ఓకే, సో మెయిన్ గా మనకి ఆ టైంలో ఏమేం సెంటర్స్ ఉన్నాయనంటే జోగిపేట అనమాట. జోగిపేట సంగారెడ్డి డిస్టిక్ట్ లో ఉంటుంది. సిద్ధేశ్వర టెంపుల్ లో కూడా మనకి, హన్మకొండలో ఉన్న సిద్ధేశ్వర టెంపుల్ లో కూడా జైన్ ఇన్ఫ్లుయెన్సెస్ అనేవి కనబడతాయి అనమాట. సో దిస్ ఈస్ అబౌట్ ద జైనిజం. సో నెక్స్ట్ ఇంపార్టెంట్ థింగ్ వచ్చేసి శైవిజం అనమాట. సో మనకి డిఫరెంట్ సెక్ట్స్ ఆఫ్ జైనిజం, శైవిజం అనేది ఇక్కడ ఫాలో అవ్వడం జరిగింది అనమాట. ఒకటి వచ్చేసి
కాపాలికా సెక్ట్ అన్నమాట. సో ఈ కాపాలికా సెక్ట్ కాలాముఖ శైవిజం అండ్ ఆల్సో పాశుపత శైవిజం, ఓకే, అండ్ వీరశైవ అనేది కూడా ఫాలో అయ్యాలన్నమాట. సో మనకి ఈ వీరశైవ ఈ సెక్ట్ ని ఎవరు ఫైండ్ చేశారు అని అడిగారు ప్రీవియస్ ఇయర్ క్వశ్చన్స్ లో. సో గుర్తుపెట్టుకోండి, బసవేశ్వర హాజ్ ఫౌండ్ ది వీరశైవిజం అన్నమాట. నెక్స్ట్ ఆరాధ్య శైవిజం ని కూడా వీళ్ళు ఫాలో అవ్వడం జరిగింది అన్నమాట. ఓకే, సో ఓకేనా. సో ఇక్కడ మీరు ఇంకో ఫ్యాక్ట్ మీరు గుర్తుపెట్టుకోవాల్సింది ఏంటంటే కపాలికా సెక్ట్ అనేది కూడా వాళ్ళు ఫాలో అయ్యారు. ఓకే, నెక్స్ట్ పాశుపత శైవిజం అనేది కూడా ఫాలో అయ్యారు. ఓకే, సో మెయిన్గా పాశుపత సెక్ట్ ని ఈ పర్టికులర్ పాశుపత శైవిజం ని పాపులరైజ్ చేసింది ఎవరునంటే సో లఖువీరాచార్యుడు అనమాట. ఓకే, ఈ పాయింట్స్ ని గుర్తుపెట్టుకుని డిఫరెంట్ టైప్ ఆఫ్ సెక్ట్స్ అనేవి ఉండేవి, కాలాముఖ సెక్ట్ కానీ, ఓకే, కపాలికా సెక్ట్ కానీ, పాశుపత శైవిజం, కాలాముఖ శైవిజం, వీర శైవిజం, సో ఇలా డిఫరెంట్ సెక్ట్స్ ఆఫ్ జైనిజం ని ఫాలో అవ్వడం జరిగింది అనమాట. ఓకే, సో నెక్స్ట్ పార్ట్కి వెళ్ళిపోదాం. సో ఇక్కడ ఒక చిన్న పాయింట్ చెప్పడం మర్చిపోయినా, కాపాలిక సెక్ట్ ఏదైతే ఉంటుందో దీంట్లో మైలార దేవుణ్ణి, శివుణ్ణి మైలార దేవుడు ఫామ్ లో పూజించే వాళ్ళనమాట. మైలార దేవుడు అంటే ఎవరు అంటే శివుడు అగ్రెసివ్ మోడ్ లో ఉన్నప్పుడు మైలార దేవుడు అని పిలుస్తాము. సో మైలార దేవుణ్ణి పూజించే వాళ్ళు కాపాలిక సెక్ట్ వాళ్ళు. ఈ పాయింట్ కూడా గుర్తుపెట్టుకోండి. అండ్ వీళ్ళ టైంలో శైవిజం తో పాటు వైష్ణవిజం అనేది కూడా ఉండేది. వీర వైష్ణవిజం ని ఫాలో అయ్యేవాళ్ళు. వీర వైష్ణవిజం ఎవరు స్టార్ట్ చేశారు అంటే బ్రహ్మనాయుడు అనమాట. బ్రహ్మనాయుడు హాస్ కన్స్ట్రక్టెడ్ చెన్నకేశవ టెంపుల్ ఆల్సో. సో ఇది ఎక్కడ అంటే పలనాటి సీమాలో కన్స్ట్రక్ట్ చేయడం జరిగింది అనమాట. ఓకే, మెయిన్ గా దీని వల్ల ఏంటంటే డౌన్ ట్రోడెన్ పీపుల్ ఎవరైతే ఉంటారో దే వర్ గివెన్ పర్మిషన్ టు ఎంటర్ టెంపుల్. ఓకే, కమ్యూనిటీ లంచ్ ని ఆర్గనైజ్ చేసే వాళ్ళు అనమాట. ఓకే, దాన్ని ఏమంటామంటే షా పంక్తి భోజనం అని అంటాము. ఏమంటాము? షా పంక్తి భోజనం అనేది కమ్యూనిటీ కిచెన్ ఆర్ కమ్యూనిటీ లంచ్ ని పెట్టేవాళ్ళు అనమాట. సో ఆ పర్టికులర్ ఎందుకు పెట్టేవాళ్ళు అంటే డౌన్ ట్రోడెన్ పీపుల్ కి ఎంట్రీ ఇచ్చి వాళ్ళని వాళ్ళకి అగేన్స్ట్ గా ఉన్న అన్టచబిలిటీని ఓకే తీసేయడానికి ఈ పర్టికులర్ బ్రహ్మనాయుడు కృషి చేశాడు అని చెప్పొచ్చు. నెక్స్ట్ తిక్కన కూడా ఈ తిక్కన స్మర్ధ మతం అనే ఒక దాన్ని తీసుకొచ్చాడు అనమాట, ఇంట్రడ్యూస్ చేయడం జరిగింది. ఓకే, విచ్ సేస్ శివాయ విష్ణు రూపయే శివరూపాయ విష్ణువే అని అనేవాళ్ళు అనమాట. శివుడే విష్ణువుడి రూపం, విష్ణువే శివుడి రూపం అన్నట్టు చెప్పేవాళ్ళు అనమాట. అంటే హీ స్టార్టెడ్ అ న్యూ కాన్సెప్ట్ దట్ ఈస్ కాల్డ్ యాజ్ హరిహర ట్రెడిషన్. సో ఇద్దరు వేరు కాదు, ఇద్దరు ఒకటే అనే ఒక ట్రెడిషన్ ని తీసుకొచ్చారు. ఎందుకంటే ఇన్ ఆర్డర్ టు స్టాప్ ద కాన్ఫ్లిక్ట్స్ దట్ వర్ దేర్ బిట్వీన్ శైవైట్స్ అండ్ వైష్ణవైట్స్. ఓకే, ఎవరు కృషి చేశారు అంటే తిక్కన, వెరీ ఇంపార్టెంట్, గుర్తుపెట్టుకోండి. దీంతో పాటు వైష్ణవిజం, శైవిజం అండ్ జైనిజం తో పాటు ఈ టైంలో మనకి గ్రామదేవతని ఆరాధించే ట్రెడిషన్ కూడా ఉండేదన్నమాట. మెయిన్ గా దే హ్యావ్ వర్షిప్డ్ కాకతి, ఏకవీర, ఓకే, మరమ్మ అనే ఒక దేవతని, గ్రామదేవతని పూజించే వాళ్ళు. నెక్స్ట్ పోలేరమ్మ, పోచమ్మ, జోగులాంబ, మైసమ్మ, పోతురాజు, డీటీస్ ఎవరైతే ఉంటారో వాళ్ళందరినీ పూజించే వాళ్ళు అనమాట. ఓకే, అండ్ ఈవెన్ మనకి వీరగల్లు ట్రెడిషన్ ఇక్కడ కూడా కంటిన్యూ అవ్వడం జరిగింది. వీరగల్లు ట్రెడిషన్ మనం ప్రీవియస్ గా చూసాం కదా, ఇక్ష్వాకు టైం లో మొదలైందని చెప్పాను. సో దాన్ని ఇక్కడ కూడా కన్స్ట్రక్షన్ లైక్ కంటిన్యూ చేయడం జరిగింది అనమాట. ఓకే, సో దిస్ ఇస్ అబౌట్ ద రిలీజియన్ ఆఫ్ దిస్ పర్టికులర్ పీరియడ్. నౌ లెట్స్ గో టు అనదర్ క్వశ్చన్. So under whose patronage was the 1000 pillar temple in Hanumakonda was built? Okay, every patronage lo manaki Hanumakonda lo 1000 pillar temple ni construct cheyadam jarigindi. Okay, Rudra Deva, Rudrama Devi, Ganapati Deva, Pratapa Rudra Deva, try cheyandi. సో ఐ హోప్ యూ పీపుల్ హావ్ ట్రైడ్ ఇట్. ద రైట్ ఆన్సర్ ఇస్ రుద్రదేవ టైంలో అనమాట. సో మనకి అండర్ హిస్ ప్యాట్రనేజ్ ద 1000 పిల్లర్ టెంపుల్ ఎట్ ది హనుమకొండ వాజ్ బిల్ట్. ఓకే, సో అండర్ ద ప్యాట్రనేజ్ ఆఫ్ కింగ్ రుద్రదేవ ఇట్ వాజ్ బిల్ట్ అనమాట. సో దీన్ని మనం ఒక ఆర్కిటెక్చరల్ మార్వెల్ అని కూడా అనొచ్చు, బికాస్ ఇది కాకతీయాస్ యొక్క స్కిల్ ఇన్ టెంపుల్ కన్స్ట్రక్షన్ ని రిఫ్లెక్ట్ చేస్తూ ఉంటుంది అనమాట. సో ఇట్ డివోట్స్ ది శైవిజం ఎలా అనేది ఉండేది, ఓకే, శివుడికి మీద భక్తి ఎలా ఉండేది అనేది కూడా మనకి తెలుస్తుంది అనమాట. సో ఇఫ్ యూ లుక్ ఎట్ ది మోర్ డీటెయిల్స్ ఆఫ్ దిస్ పర్టికులర్ టెంపుల్, రుద్రదేవుడు దీన్ని బిల్ట్ చేశారు. ఓకే, ఎప్పుడు బిల్ట్ చేశారు హనుమకొండలో అని అంటే 1163 AD లో దీన్ని బిల్ట్ చేయడం జరిగింది అనమాట. ఓకే, అదర్ నేమ్ ఆఫ్ దిస్ పర్టికులర్ టెంపుల్ ఇస్ రుద్రేశ్వర టెంపుల్ ఆర్ సహస్ర స్తంభ టెంపుల్ అని కూడా మనం దీన్ని పిలుచుకుంటాం. ఓకే, సో మనం దీన్ని త్రికూట టెంపుల్ అని కూడా అంటాము. ఎందుకు అంటే ఇక్కడ మనకి 3 స్టాచ్యూస్ ఆఫ్ శివ ఉంటాయి. ఒకటి
త్రీ స్టాచ్యూస్ అనేవి ఉంటాయి. ఒకటి శివుడిది, శివుడేమో రుద్రేశ్వర స్వామిలా ఉంటారు, విష్ణువేమో వాసుదేవుడిలా ఉంటారు అనమాట. అండ్ నెక్స్ట్ వచ్చేసి లార్డ్ సూర్య టెంపుల్ కూడా ఉంటుంది. అందుకే మనం దీన్ని ఏమంటాం, త్రికూట ఆలయం లేదా త్రికూట టెంపుల్ అని కూడా పిలుస్తాం అనమాట. ఓకే, సో మనకి ఇదే కాకుండా ఇంకా వేరే త్రికూట ఆలయాలు కూడా ఉన్నాయి వీళ్ళ టైంలో. ఏంటంటే పిల్లలమరి టెంపుల్ కానివ్వండి, అండ్ పాలంపేట టెంపుల్, ఓకే, అండ్ పనగల్లు టెంపుల్స్ కూడా త్రికూట ఆలయాలే అనమాట. అంటే వన్ ఆఫ్ ది ఇంపార్టెంట్ ఫీచర్ ఆఫ్ దర్ ఆర్కిటెక్చరల్ స్టైల్ ఇస్ త్రికూట ఆలయాస్. ఓకే, సో ఆన్సర్ వచ్చేసి 1 ఇస్ ద రైట్ ఆన్సర్. నౌ లెట్స్ గో టు క్వశ్చన్ నెంబర్ 106. సో విచ్ ఫారెన్ రూలర్ విజిటెడ్ ఆంధ్ర డ్యూరింగ్ రుద్రమదేవి రేన్? రుద్రమదేవి టైం పీరియడ్ లో ఎవరు ఏ ఫారెన్ ట్రావెలర్ విజిట్ చేశారు ఆంధ్రాని? ఓకే, డొమింగో పేస్, నికోలో ది కౌంటీ, మార్కోపోలో, జార్డనస్. ట్రై చేయండి. సో ఐ హోప్ యూ పీపుల్ హావ్ ట్రైడ్ ఇట్. ద రైట్ ఆన్సర్ ఇస్ ఆప్షన్ 3, దట్ ఇస్ మార్కోపోలో అనమాట. సో మార్కోపోలో వచ్చేసి ఒక వెనీషియన్ ఎక్స్ప్లోరర్. సో అతను ఈ రుద్రమదేవి టైంలో మెయిన్ గా ఆంధ్రప్రదేశ్ ని విజిట్ చేయడం జరిగింది అనమాట. అతని యొక్క అకౌంట్స్ ఏవైతే ఉంటాయో, అతని యొక్క బుక్స్ కానీ మిగతావి, సో దే ప్రొవైడ్ అస్ సమ్ ఇన్సైట్స్ ఇన్ టు ద ప్రాస్పెరిటీ అండ్ అడ్మినిస్ట్రేషన్ ఆఫ్ దిస్ పర్టికులర్ పీరియడ్. ఓకే, సో వీళ్ళ టైంలో అడ్మినిస్ట్రేషన్ ఎలా ఉండింది అనేది కూడా మనకు చూపెడుతుంది అనమాట. ఓకేనా, సో ఇఫ్ యూ లుక్ ఎట్ ద మోర్ డీటెయిల్స్ అబౌట్ రుద్రమదేవి టైం, సో రుద్రమదేవి పీరియడ్ వచ్చేసి 1262 నుంచి 1289 AD మధ్యలో ఉండేదన్నమాట. సో టైం పీరియడ్ నాట్ మచ్ ఇంపార్టెంట్. రుద్రమదేవి మనకు తెలిసిందే గణపతి దేవ యొక్క కూతురు అనమాట. అండ్ వాళ్ళ అమ్మ పేరు సోమాంబ అనమాట. సోమాంబ అండ్ గణపతి దేవ యొక్క పుత్రిక ఆమె. షీ వాజ్ అ గ్రేట్ ఉమెన్ రూలర్ ఇన్ సౌత్ ఇండియా డ్యూరింగ్ ద మిడివల్ పీరియడ్. ఓకే, సో షీ ఈస్ ద ఫస్ట్ లేడీ టు రూల్ ఆంధ్రప్రదేశ్ అని కూడా చెప్పొచ్చు. సో షీ హ్యాస్ మెనీ టైటిల్స్ ఆల్సో. నెక్స్ట్ ఆ టైటిల్స్ ఏంటో కూడా మనకి ఇంపార్టెంట్. ఒకటి వచ్చేసి రాయగజ కేసరి అనే వాళ్ళు, ఈమెని రుద్రదేవ మహారాజు అని పిలిచేవాళ్ళు. ఓకే, నెక్స్ట్ ప్లాటో ధృతి అని కూడా పిలిచేవాళ్ళు అనమాట. ఓకే, ప్లాటో ధృతి అని కూడా తనని పిలిచేవాళ్ళు. ఇలా డిఫరెంట్ టైటిల్స్ అనేవి కూడా ఉండేవి. సో ఈ 3 టైటిల్స్ యొక్క ఎవిడెన్సెస్ మనకి ఎక్కడ దొరికాయంటే దుర్గి ఇన్స్క్రిప్షన్ లో దొరకడం జరిగింది. ఓకే, సో రుద్రమదేవి యొక్క అదర్ ఇన్స్క్రిప్షన్స్ మీరు చూసుకుంటే మల్కాపురం ఇన్స్క్రిప్షన్ కానివ్వండి, ఓకే, బీదర్ ఫోర్ట్ ఇన్స్క్రిప్షన్స్ కానివ్వండి, దీస్ ఆర్ రిలేటెడ్ టు రుద్రమదేవి ఉంది. ఓకే, సో నెక్స్ట్ హరిహర దేవ గాని మురారి దేవ గాని, సో ఎవరైతే ఉన్నారో దే ఆర్ ద స్టెప్ బ్రదర్స్ ఆఫ్ ది రుద్రమదేవి అనమాట. సో వీళ్ళు దే హ్యావ్ వేజ్డ్ రెబెలియన్ అగేన్స్ట్ హర్. ఓకే, కానీ తన ధైర్యంతో, ఓకే, తాను దగ్గర ఉన్న ఆ ధైర్యం ఏదైతే ఉంటుందో దాని వల్లనే తన స్టెప్ బ్రదర్స్ అయిన హరిహర దేవ కానీ మురారి దేవని కానీ, ఓకే, సప్రెస్ చేయడం జరిగింది అనమాట విత్ ద హెల్ప్ ఆఫ్ హర్ మినిస్టర్స్. ఓకే, రుద్రమదేవిస్ కరోనేషన్ సెరమనీ వాస్ ఎక్స్ప్లెయిన్ అగైన్ ఇన్ ద దుర్గి ఇన్స్క్రిప్షన్ ఓన్లీ. సో దుర్గి ఇన్స్క్రిప్షన్ లో తన టైటిల్స్ గురించి మెన్షన్ చేసింది, తన కరోనేషన్ సెరమనీ గురించి కూడా మెన్షన్ చేసింది అనమాట. సో దీన్ని ఇన్స్క్రైబ్ చేసింది ఎవరు, ఓకే, హూ ఇష్యూడ్ దిస్ పర్టికులర్ ఇన్స్క్రిప్షన్ అంటే కయాస్త జన్నిగ దేవ అనమాట. కయాస్త జన్నిగ దేవ హ్యాస్ ఇన్స్క్రైబ్డ్ దిస్ పర్టికులర్ ఇన్స్క్రిప్షన్. ఓకే, సో యాదవ కింగ్ ఎవరైతే ఉంటారో, నేను ఏం చెప్పాను, యాదవులు వీళ్ళకి కాంటెంపరీస్ గా ఉంటారని నేను లాస్ట్ స్లైడ్స్ లో ఎక్స్ప్లెయిన్ చేశాను కదా. ఓకే, సో యాదవ కింగ్ అయిన మహాదేవుడు ఎవరైతే ఉన్నారో, సో మహాదేవుడు ఏం చేశాడంటే హీ హాస్ కన్స్పైర్డ్ టు కన్క్వర్ ద కాకతీయ కింగ్డమ్ డ్యూరింగ్ అ రూల్. ఓకే, ఆ టైంలో ద రెస్పాన్సిబిలిటీ ఆఫ్ ప్రొటెక్టింగ్ ద కింగ్డమ్ వాస్ గివెన్ టు రేచర్ల ప్రసాదిత్య. సో ఆ టైంలో రేచర్ల ప్రసాదిత్యుడికి కింగ్డమ్ ప్రొటెక్షన్ యొక్క డ్యూటీని ఇవ్వడం జరిగింది అనమాట. ఓకే, రేచర్ల ప్రసాదిత్యుడికి కూడా కొన్ని టైటిల్స్ ఉన్నాయి, లైక్ కాకతీయ రాజ్య స్థాపనాచార్య అని పిలిచేవాళ్ళు, రాజ పితమహన్కా అని కూడా పిలిచేవాళ్ళు అనమాట. ఇలా డిఫరెంట్ టైటిల్స్ అనేవి ఉన్నాయి. ఓకే, సో రుద్రమదేవి టైంలో నేబరింగ్ కింగ్డమ్స్ ఏవేవి ఉన్నాయంటే ఈస్టర్న్ గ్యాంజెస్, యాదవాస్, పాండ్యన్స్, వీళ్ళందరూ తన కంటెంపరీస్ గా, తనకి నేబరర్స్ గా ఉండేవాళ్ళు అనమాట. ఓకే, సో ఈ పర్టికులర్ యాదవ ఎపిసోడ్ నేను చెప్తున్నాను కదా, మహాదేవుడు ఎప్పుడైతే కాకతీయ రూలర్ లైక్ కాకతీయ కింగ్డమ్ ని ఇన్వేట్ చేయడానికి ట్రై చేశారో, రుద్రమదేవి చాలా ధైర్యంతో వాళ్ళని ఎదుర్కొని డిఫీట్ చేయడం జరిగిందనమాట. ఓకే, సో షీ షంటెడ్ అవుట్ ది ఎనిమీస్ అప్ టు దేవగిరి ఫోర్ట్ అని చెప్పొచ్చు. ఓకే, సో ఈ పర్టికులర్ బ్యాటిల్లో సో ద ఇంపార్టెంట్ రోల్ ప్లే చేసింది ఎవరు అంటే సింధభైరవ. సో సింధభైరవ ఎవరు అంటే రుద్రమదేవి యొక్క ఆర్మీ చీఫ్. ఓకే, సో ద బీదర్ ఫోర్ట్ ఇన్స్క్రిప్షన్ ఆఫ్ రుద్రమదేవి ఏం చెప్తుంది అంటే తన యొక్క విక్టరీని బీదర్ ఫోర్ట్ ఇన్స్క్రిప్షన్ అనేది వర్ణిస్తుంది. ఓకే, సో అకార్డింగ్ టు
ఏకామ్రనాథ ప్రతాపరుద్ర చరిత్ర ఏదైతే ఉంటుందో, ఏకామ్రనాథుడు రాసిన ప్రతాపరుద్ర చరిత్ర ఏదైతే ఉంటుందో, అండ్ ఆల్సో మల్కాపురం ఇన్స్క్రిప్షన్ ఏదైతే ఉంటుందో, ఇవి రెండు ఏం చెప్తాయని అంటే, రుద్రమదేవికి రాయగజకేసరి అనే టైటిల్ మహాదేవుణ్ణి ఓడించినందుకే వచ్చింది. రాయగజకేసరి అంటే ఏంటి, లయన్ ఫర్ ది ఎనిమీస్ కింగ్స్ అండ్ ఎలిఫెంట్స్ అనమాట. ఓకే, సో ఎనిమీ కింగ్స్ ఎవరైతే ఉంటారో వాళ్ళకి లయన్ లాగా తిని ఉండేదన్నమాట. ఓకే, దీని గురించి ఎక్కడ మెన్షన్ చేసింది అన్నాను, ఏకామ్రనాథ ప్రతాపరుద్ర చరిత్రలో మెన్షన్ చేసింది, అండ్ మల్కాపురం ఇన్స్క్రిప్షన్ లో కూడా తన యొక్క విక్టరీస్ గురించి, తన యొక్క టైటిల్ గురించి మెన్షన్ చేసింది. అంటే మొత్తంలో మీరు చూసుకుంటే మల్కాపురం ఇన్స్క్రిప్షన్ గానీ, బీదర్ ఫోర్ట్ ఇన్స్క్రిప్షన్ గానీ, దుర్గి ఇన్స్క్రిప్షన్స్ గానీ, సో తన గురించి వర్ణిస్తూ ఉంటాయన్నమాట. ఓకే, సో దీస్ ఆర్ ద అదర్ డీటెయిల్స్. సో మీరు చూసుకుంటే నేను ఇంతకుముందు చెప్పినట్టు ఒక వెనీషియన్ ట్రావెలర్ అయిన మార్కోపోలో విజిటెడ్ కాకతీయ కింగ్డమ్ డ్యూరింగ్ ద రుద్రమదేవిస్ టైమ్. ఓకే, సో రుద్రమదేవి ఈస్ క్రెడిటెడ్ ఫర్ ఇంట్రడ్యూసింగ్ ద నయంకార సిస్టమ్. ఐ హోప్ మీకు నయంకార సిస్టమ్ అంటే ఏంటో మీకు తెలుసు నేను అనుకుంటున్నాను. ఐ డోంట్ వాంట్ టు ఎక్స్ప్లెయిన్ ఓవర్ హియర్, సో క్లాస్ ఇంకా లెంగ్ది అయ్యే ఛాన్సెస్ ఉంటాయి. ఓకే, నెక్స్ట్ క్వశ్చన్కి వెళ్ళిపోదాం. So the next question is, who wrote the Prataparudra Yashobhushanam? So Prataparudra Yashobhushanam ane book ni evaru rasaru? Okay, Vidyanatha, Ketana, Baddhana, Tikkana. Try cheyandi. So I hope you people have tried it. The right answer is Vidyanatha anamata. So Vidyanatha has authored this particular book called as Prataparudra Yashobhushanam. So idu oka Sanskrit book anamata. So idu em chestundi ante Prataparudrudi yokka అచీవ్మెంట్స్ ఏవైతే ఉంటాయో, తన యొక్క ఆనర్స్ ఏవైతే ఉంటాయో వాటన్నిటిని వర్ణిస్తుంది అనమాట. ఓకే, సో ద లాస్ట్ ప్రామినెంట్ కాకతీయ రూలర్ ప్రతాపరుద్ర ఎవరైతే లాస్ట్ కాకతీయ రూలర్ ఎవరైతే ఉన్నారో దాని గురించి చెప్పేది ప్రతాపరుద్ర యశోభూషణ్ అనమాట. ఓకే, సో మనకు ఆన్సర్ వచ్చేసి ఆప్షన్ 1. సో ద నెక్స్ట్ క్వశ్చన్ ఈస్, హూ ఇస్ నోన్ యాజ్ ద ఫాదర్ ఆఫ్ హరికథ? ఆదిభట్ల నారాయణ దాసు, ఓకే, కనకయ్య నాయుడు, శంకర మంచి రామలింగయ్య, బల్లారి రాఘవ. ఒకసారి ట్రై చేయండి క్వశ్చన్ ని. సో ఐ హోప్ యూ పీపుల్ హావ్ ట్రైడ్ ఇట్. ద రైట్ ఆన్సర్ ఆదిభట్ల నారాయణ దాసు ఇస్ స్టేటెడ్ యాజ్ ది ఫాదర్ ఆఫ్ హరికథ అనమాట. ఓకే, సో ఆదిభట్ల నారాయణ దాసు ఇస్ సెలబ్రేటెడ్ యాజ్ ద ఫాదర్ ఆఫ్ హరికథ. ఓకే, ఫర్ బికాస్ ఆఫ్ హిస్ ఫార్మ్ ఆఫ్ స్టోరీ టెలింగ్ ఇన్ తెలుగు. తెలుగులో తన యొక్క స్టోరీ టెలింగ్ స్టైల్ కి గాను అతనికి ఆ పేరు రావడం జరిగింది అనమాట. ఓకే, సో హరియరా కంబైన్, సో హరికథ ఏదైతే ఉంటుందో హరికథలో మనకి ఏమేమి ఉంటాయనంటే నరేషన్ ఉంటుంది, మ్యూజిక్ ఉంటుంది. సో ఆల్మోస్ట్ అందరం వీ హ్యావ్ సీన్ ద హరికథ ఎలా ఉంటుందో మనందరికి ఐడియానే ఉంటుంది. మ్యూజిక్ ఉంటుంది, డాన్స్ ఉంటుంది, ఓకే, నరేషన్ ఉంటుంది. ఓకే, సో బేసికల్లీ హరికథల ద్వారా షార్ట్ స్టోరీస్ ఏవైతే ఉంటాయో, లేకపోతే మంచి మోరల్ స్టోరీస్ ఆర్ ఎనీ రామాయణంలో స్టోరీస్ కానీ మహాభారతంలో స్టోరీస్ కానీ అవన్నిటిని ఒక స్టోరీని ఒక సాంగ్ లాగా అల్లి పాడడం కానీ, ఓకే, ఒక డైలాగ్ డెలివరీ కానీ, ఇదంతా కొంచెం వెరైటీగా చాలా బాగా ఉంటుంది అనమాట. ఓకే, ఇట్ ఈస్ వెరీ నైస్, వినడానికి చాలా బాగుంటుంది. ఓకే, సో హిస్ కాంట్రిబ్యూషన్స్ ఎలివేటెడ్ హరికథ ఇన్ టు రెస్పెక్టెడ్ ఆర్ట్ అనమాట. ఓకే, మెయిన్గా ఆంధ్రప్రదేశ్లో. సో ఆన్సర్ 1 ఈస్ ద రైట్ ఆన్సర్. So the next question is, what is the first known inscription in Telugu? Kalamalla inscription, Chejarla inscription, Addanke inscription, Kurmiyala inscription. Okkasaari try cheyandi question ni. So I hope you people have tried it. The right answer is Kalamalla inscription is the first known inscription in Telugu language anamata. So it is recognized as one of the earliest known inscription in the Telugu language. Okay, so basically it provides evidence of Telugu script gurinchi gaani, Telugu usage gurinchi gaani evidences isthu untund anamata. Okay, so administrative records gurinchi ivannit gurinchi isthund anamata. So anduke manaki answer em avutundi, option 1 is the right answer. Now let's go to question number 111. So the next question is, the Kayastha caste is associated with which profession? Kayastha caste edaithe untundo adi a profession ki related? Traders, physicians, artisans, record keepers. So try cheyandi okka sari. So I hope you people have tried it. The right answer is option 4, that is record keepers. So Kayastha caste edaithe untundo it is related to the record keepers anamata. Okay, so Kayastha community traditionally hold roles in the
అడ్మినిస్ట్రేటివ్ పార్ట్. సో అడ్మినిస్ట్రేషన్ లో వాళ్ళకి ఇంపార్టెంట్ రోల్స్ అనేవి దే యూస్ టు ప్లే అనమాట, ట్రెడిషనల్ గా హిస్టారికల్ గా కూడా. ఓకే, సో దే యూస్ టు ప్లే రోల్స్ ఎస్ స్క్రైబ్స్ లాగా కానివ్వండి, లేకపోతే రికార్డ్ కీపర్స్ లాగా కానివ్వండి, దే యూస్ టు ప్లే ద రోల్స్ అనమాట. ఓకే, సో వినో ఇవన్నీ చాలా ఇంపార్టెంట్ ఫర్ ద బ్యూరోక్రాటిక్ సిస్టమ్. ఓకే, మెయిన్ గా మిడివల్ ఇండియన్ కింగ్డమ్స్ లో వీళ్ళు ఇలా రికార్డ్ కీపర్స్ గా ఇలా పనిచేసేవాళ్ళు అనమాట. సో ఆప్షన్ 4 ఇస్ ద రైట్ ఆన్సర్. సో ద నెక్స్ట్ క్వశ్చన్ ఈస్ హూ రోడ్ ద మితాక్షర ఇన్ తెలుగు నోన్ యాజ్ విజ్ఞానేశ్వరం. విజ్ఞానేశ్వర, కేతన, శివదేవయ్య, శయన. ఒక్కసారి ట్రై చేయండి క్వశ్చన్. సో ఐ హోప్ యూ పీపుల్ హావ్ ట్రైడ్ ఇట్. ద రైట్ ఆన్సర్ ఇస్ కేతన అనమాట. సో మితాక్షరాన్ని తెలుగులో రాసింది ఎవరు అని అంటే, సో మనకి కేతన గారు రాశారు. సో దీని తెలుగు నేమ్ ఏంటంటే విజ్ఞానేశ్వరం అనమాట. ఓకే, సో కేతన ఈస్ క్రెడిటెడ్ ఫర్ ట్రాన్స్లేటింగ్ అండ్ అడాప్టింగ్ ద లీగల్ ట్రీటీస్ నోన్ యాజ్ మితాక్షర. ఓకే, సో మనకి లీగల్ ట్రీటీ అనమాట ఇది. ఓకే, దీన్ని మనం విజ్ఞానేశ్వరం అని పిలుస్తూ ఉంటాం తెలుగులో. సో దిస్ వర్క్ హ్యాస్ ప్లేడ్ అన్ సిగ్నిఫికెంట్ రోల్ ఇన్ ద రీజనల్ లీగల్ సిస్టమ్ అని చెప్పొచ్చు. ఓకే, సో మనకి ఆన్సర్ ఏమవుతుంది, ఆన్సర్ వచ్చేసి మనకి 2 ఇస్ ద రైట్ ఆన్సర్. సో ఇన్ విచ్ ఇయర్ డిడ్ ద ఫస్ట్ ముస్లిం ఇన్వేషన్ ఆఫ్ వరంగల్ అక్కర్? 1296, 1301, 1303, 1306. ఒక్కసారి ట్రై చేయండి ఏ ఇయర్ లో అక్కర్ అయిందో. సో ఐ హోప్ యూ పీపుల్ హావ్ ట్రైడ్ ఇట్. ద రైట్ ఆన్సర్ ఇస్ 1303 అనమాట. సో ద ఫస్ట్ ముస్లిం ఇన్వేషన్ ఇన్ వరంగల్ హ్యాస్ అక్కర్డ్ ఇన్ ద ఇయర్ 1303. ఓకే, సో ద ఫస్ట్ ముస్లిం ఇన్వేషన్ టుక్ ప్లేస్ ఇన్ వరంగల్. సో ఇట్ ఈస్ అ బిగినింగ్ ఆఫ్ ద మిలిటరీ కన్ఫ్రంటేషన్ బిట్వీన్ ద కకతీయ కింగ్డమ్ అండ్ ద ఢిల్లీ సల్తనేట్ అని చెప్పొచ్చు. ఓకే, సో మనకి ఆన్సర్ ఏమవుతుంది, ఆప్షన్ 3 ఇస్ ద రైట్ ఆన్సర్. ఓకే, సో బేసిక్ గా మనకి ఫస్ట్ ముస్లిం ఇన్వేషన్ టైంలో ఏం జరిగింది అంటే, బేసిక్ గా ఫస్ట్ ఇన్వేషన్ అనేది 1303 జరగడం జరిగింది అనమాట. ఓకే, సో ఢిల్లీ సల్తనేట్ డ్యూరింగ్ ఫస్ట్ ముస్లిం ఇన్వేషన్ ఆన్ కాకతీయా వాస్ అల్లావుద్దీన్ ఖిల్జీ టైంలో జరిగింది అనమాట. ఓకే, సో దిస్ ఇన్వేషన్ వాస్ డన్ బై మాలిక్ ఫక్రుద్దీన్ జునా. సో మాలిక్ ఫక్రుద్దీన్ జున్నా ఎవరు అని అంటే, సో హీ వాజ్ ది చీఫ్ ఆఫ్ ఆర్మీ ఆఫ్ అల్లావుద్దీన్ ఖిల్జీ అనమాట. సో మాలిక్ ఫక్రుద్దీన్ ఏం చేశాడు అంటే, హీ వాజ్ డిఫీటెడ్ ఇన్ ద బ్యాటిల్ నియర్ ఉప్పరపల్లి. ఉప్పరపల్లి ఎక్కడ ఉంటుంది అని అంటే, ఉప్పరపల్లి ఈజ్ ఇన్ కరీంనగర్ అనమాట. అక్కడ బ్యాటిల్ జరుగుతుంది. ఆ బ్యాటిల్లో ఈ పర్టికులర్ ఆర్మీ చీఫ్ అయిన మాలిక్ ఫక్రుద్దీన్ డిఫీట్ అవ్వడం జరుగుతుంది అనమాట. అండ్ అకార్డింగ్ టు వెలుగోటి వారి వంశావళి బుక్, ఓకే, వెలుగోటు వారి వంశావళి బుక్ ఏదైతే ఉంటుందో, సో ఆ కాకతీయ ఆర్మీ చీఫ్ అయిన పోతుగంటి మైలి ఎవరైతే ఉంటారో, అండ్ ఆల్సో వెన్నమ్మ ఎవరైతే ఉంటారో, ఓకే, సో దే హ్యాడ్ షోడ్ గ్రేట్ స్కిల్స్ ఇన్ దిస్ పర్టికులర్ బ్యాటిల్ అని అంటూ ఉంటారు అనమాట. సో బేసికల్లీ ఫస్ట్ బ్యాటిల్ వచ్చేసి 1303 జరిగింది. అండ్ సెకండ్ ఇన్వేషన్ వచ్చేసి 1309 జరిగింది అనమాట. సో ఇది కూడా మనకు అలావుద్దీన్ ఖిల్జీ టైంలోనే జరిగింది. సో ఈ ఇన్వేషన్ అనేది టుక్ ప్లేస్ అండర్ ద సూపర్విజన్ ఆఫ్ ది ఆర్మీ కాల్డ్ ఎస్ మాలిక్ కఫూర్. మాలిక్ కఫూర్ టైం, మాలిక్ కఫూర్ ఆర్మీ చీఫ్ గా దీన్ని సెకండ్ టైం ఇన్వైట్ చేయడం జరిగింది అనమాట. సో ఈ పర్టికులర్ సెకండ్ డిఫీట్ లో ఎవరు డిఫీట్ అయ్యారు అని అంటే, ఈ పర్టికులర్ ఇన్వేషన్ లో ప్రతాపరుద్రుడు ఎవరైతే ఉన్నారో, ప్రతాపరుద్ర వాజ్ డిఫీటెడ్ అండ్ కాకతీయన్స్ వర్ మేడ్ ఫ్యూడేటరీస్ ఇన్ ద ఢిల్లీ సల్తనేట్. సో అతను డిఫీట్ అయ్యారు కాబట్టి కాకతీయులని ఫ్యూడేటరీస్ గా మార్చుకోవడం జరిగింది అనమాట. ఓకే, సో ఫర్ ద ఫస్ట్ టైం ఎప్పుడు మారడం జరిగింది అని అంటే, ఫ్యూడేటరీస్ గా 1309 పీరియడ్ లో బై టేకింగ్ ద ఛాన్స్ ఆఫ్ ద డిఫీట్ ఆఫ్ ప్రతాపరుద్ర టు సమ్ ఫ్యూడేటరీస్ ఆఫ్ ద కాకతీయ కింగ్డమ్. సో కాకతీయ కింగ్డమ్ కింద ఉండే ఫ్యూడేటరీస్ ఎవరైతే ఉన్నారో వాళ్ళు వాళ్ళు ఇండిపెండెన్స్ డిక్లేర్ చేసుకోవడం జరిగింది అనమాట. ఓకే, సో దిస్ ఇస్ అబౌట్ ద సెకండ్ ఇన్వేషన్. అండ్ వన్ ఆఫ్ ది మోస్ట్ ఇంపార్టెంట్ ఇన్వేషన్ ఇస్ ద ఫిఫ్త్ ఇన్వేషన్ అనమాట. సో ఫిఫ్త్ ఇన్వేషన్ వచ్చేసి 1323 AD లో జరిగింది. ఈ పర్టికులర్ ఇన్వేషన్ వాజ్ ద లాస్ట్ ఇన్వేషన్ ఇన్ ది కాకతీయాస్ టైం. ఓకే, సో ఈ పర్టికులర్ ఇన్వేషన్ లో కాకతీయన్స్ ఎవరైతే ఉన్నారో, దే హావ్ లాస్ ద టోటల్ కింగ్డమ్ అని చెప్పొచ్చు. సో ఢిల్లీ సుల్తాన్స్ ఎవరైతే ఉన్నారో, దే డ్యూరింగ్ దిస్ ఇన్వేషన్స్ వాజ్ గియాజుద్దీన్ తుగ్లక్ టైంలో ఇన్వేట్ చేయడం జరిగింది అనమాట. అండ్ చీఫ్ ఆఫ్ ఆర్మీ ఎవరు ఉన్నారు అని అంటే, మొహమ్మద్ బిన్ తుగ్లక్, ఓకే, మహబూద్ బిన్ తుగ్లక్ ఆర్ జునా ఖాన్ అని కూడా పిలుస్తూ ఉంటాం. ఓకే, అతను ఆర్మీ చీఫ్ గా దీన్ని ఇన్వైట్ చేయడం జరిగింది. సో జునా ఖాన్ ఏం చేశాడు అంటే, ప్రతాపరుద్ర 2 డిఫీట్ చేయడం జరిగింది. దీంతో కాకతీయ కింగ్డమ్ అనేది టోటల్ గా డిమినిష్ అయింది. లేటర్ ఈ నేమ్ ఏదైతే ఉంటుందో, ద నేమ్ ఆఫ్ ద వరంగల్ వాజ్ చేంజ్ టు సుల్తాన్పూర్ అని చెప్పొచ్చు. సో వరంగల్ ని సుల్తాన్పూర్ గా మార్చడం జరిగింది. ఓకే, సో మనకి ఆన్సర్ 1303 ఇస్ ద ఫస్ట్ ఇన్వేషన్. ఓకేనా?
So the next question is, how many village officials were there during the Kakatiya period? 5, 8, 10, 12. Oksa try cheyandi. So I hope you people have tried it. The right answer is 12 anamata. So manaki enta mandi unde vallu village officials ga ante 12 unde vallu. In the Kakatiya administration, village typically had 12 officials who used to manage the local governance of that particular region anamata. Okay, so vala governance ni, administration ni, resource management ni, vanni chese vala anamata, local level officers. So ee structure edaithe untundo, it has allowed for effective local administration ani cheppochu. So inta mandi officials undadam valla local administration anedi chala easy ga ayindi ani cheppochu. Okay, so nek answer em avutundi, option D, that is 12 is the right answer. So according to historian PV Parabrahma Shastri gar evaraithe unnaro, so he has did a research on the administrative system of that particular period. Okay, and administration tho paatu economic conditions gurinchi kuda study chesaru. Okay, so manaki ee particular study chesina tarvata oka book kuda rasaru. Aa book peru The Kakatiyas anamata. Okay, The Kakatiyas ane book evaru rasaru ante PV Parabrahma Shastri gar rasaru. And the next inkokati entante, Bartenstein ane oka historian kuda he has described the administrative system of Kakatiyas as a segmentary state ga describe cheyadam jarigindi. And Romila Thapar evaraithe unnaro historian, Romila Thapar has described Kakatiyan administration as a metropolitan system anamata. Metropolitan system ga describe cheyadam jarigindi. So main ga villu decentralized monarchical system ni follow ayyaru. Okay, so centralized gaakuna decentralized system ni follow ayyaru anamata. Okay, so ఇంకేంటంటే ఇంపార్టెంట్ ఫ్యాక్ట్, కాకతీయాస్ ఇంప్లిమెంటెడ్ ద సిస్టమ్ నోన్ యాజ్ రాజ్యం సప్తంగ సమన్విత. రాజ్యం సప్తంగ సమన్విత అనే ఒక ఫాలోని ఒక పర్టికులర్ సిస్టమ్ ని ఫాలో అవ్వడం జరిగిందనమాట. సో అపార్ట్ ఫ్రమ్ బీయింగ్ ద శూద్రస్, సో వాళ్ళు శూద్రులు అయినప్పటికీ వాళ్ళు ఏంటంటే పాలసీస్ ని ఏన్షియంట్ పొలిటీషియన్స్ ఎలా అయితే ఫాలో అయ్యారో దాన్ని కంటిన్యూ చేయడం జరిగిందనమాట. అండ్ మండాలిక సిస్టమ్ అనేది కూడా ఉండేదన్నమాట. సో దిస్ ఇస్ అన్ ఇంపార్టెంట్ పాలసీ ఆఫ్ కాకతీయన్స్. సో ఈ పర్టికులర్ పాలసీ ఆర్ సిస్టమ్ లో భాగంగా సో కాకతీయన్స్ ఎక్కువగా they have encouraged stronger mandalikans anamata. Mandalikas evaraithe unnaro, so ee mandalika system dwara vallani ekkuva stronger ga unna vallani encourage chesevaru anamata. Okay, so manaki kakatiya administration enta gopadi anante, so this is the only dynasty to have the women ruler in the Hindu dynasties anamata. Hindu kingdoms lo only మనం సపోర్ట్ చేసిన ఒక రూలర్ ఏంటి అంటే హిందూ డైనెస్టీస్ లో వన్ ఆఫ్ ది ఇంపార్టెంట్ ఉమెన్ రూలర్ రుద్రమదేవి కాబట్టి అందుకు కూడా మనం దాన్ని గ్రేట్ అని కూడా చెప్పొచ్చు అనమాట. ఓకే, సో మనకి అయ్యగారు సిస్టమ్, అయ్యగర్ సిస్టమ్ ఏదైతే ఉంటుందో దాంట్లో భాగంగానే 12 విలేజ్ ఆఫీషియల్స్ ఉండేవాళ్ళనమాట. సో బేసికల్లీ దీంట్లో ఏం చేస్తారు అంటే ల్యాండ్ వాజ్ గివెన్ యాజ్ వేజెస్ ఆర్ సాలరీస్ టు ది అయ్యగార్స్. అయ్యగార్స్ అనే వాళ్ళు ఉండేవాళ్ళు, వాళ్ళకి ల్యాండ్ అని వేజెస్ లాగ్ కానీ సాలరీస్ కానీ ఇచ్చేవాళ్ళనమాట. ఓకే, ఫర్ ద సర్వీసెస్ రెండర్డ్ బై దెమ్ టు ద విలేజెస్ అండ్ ద కింగ్డమ్. సో వాళ్ళు ఏం చేస్తారు అని అంటే ఆ ల్యాండ్ లో అండ్ ఆల్సో విలేజెస్ ఏవైతే ఉంటాయో వాళ్ళకి ఇచ్చిన విలేజెస్ ని విలేజెస్ ని సర్వ్ చేసేవాళ్ళు. దానికి రిటర్న్ గా వీళ్ళకి ల్యాండ్ అనేది ఇచ్చేవాళ్ళు అనమాట. ఓకే, ఈ విలేజ్ ఆఫీసర్స్ నే వాళ్ళకే అయ్యగర్స్ అనే పేరు ఉండేదన్నమాట. ఓకే, సో అయ్యగార్ సిస్టమ్ అనేది ఇట్ వాస్ ఫార్మ్ బిఫోర్ కాకతీయన్ పీరియడ్ ఉంది. ఓకే, సో మెయిన్ గా మనకి 12 టైప్ ఆఫ్ అయ్యగార్స్ ఉంటారు. ఒకటి వచ్చేసి కరణం, రెడ్డి, తలారి, పురోహిత, కమ్మరి, పాటర్ ఆర్ కుమ్మరి, గోల్డ్ స్మిత్ అంటే కంసాలి, మంగలి అంటే బార్బర్, చాకలి అంటే లాండ్రీ, వడ్రంగి అంటే కాపెంటర్, ఓకే చర్మకారక అంటే టానర్స్, బాండెడ్ లేబర్ అంటే వెట్టి. సో ఇలా 12 టైప్స్ ఆఫ్ విలేజ్ ఆఫీషియల్స్ అనేవాళ్ళు ఉండేవాళ్ళు అనమాట. సో కరణం ఎవరైతే ఉన్నారో, సో దే యూస్ టు లుక్ ఆఫ్టర్ ద రెవెన్యూ రికార్డ్స్. రెడ్డీస్ ఎవరైతే ఉంటారో, దే యూస్ టు కలెక్ట్ ద ల్యాండ్ ట్యాక్సెస్. తలారీస్ ఎవరైతే ఉంటారో, విలేజ్ సెక్యూరిటీ గార్డ్స్ గా ఉండేవాళ్ళు. వెట్టీస్ ఏమో ఫ్రీ సర్వీసెస్ చేసేవాళ్ళు అనమాట. ఓకే, సో మనకి ఈవెన్ కుతుబ్ షాహి పీరియడ్ లో కూడా మనకి పర్టికులర్ సిస్టమ్ అనేది కంటిన్యూ అయింది. దాని పేరు భార బలవంతుల సిస్టమ్ అనమాట. ఓకే, భార బలవంతుల సిస్టమ్ అని కూడా అంటాం. ఓకే, సో మనకి ఆన్సర్ వచ్చేసి ఆప్షన్ 4 ఇస్ ద రైట్ ఆన్సర్. సో ద నెక్స్ట్ క్వశ్చన్ ఇస్, ద గంగాదేవి వాజ్ ద డిసిపల్ ఆఫ్ విచ్ ఆఫ్ ద ఫాలోయింగ్? అగస్త్య, రామేశ్వర పండిత్, తిక్కన, పోతన. ట్రై చేయండి. So I hope you people have tried it. The right answer is Agastya anamata. So Gangadevi is an important figure in the medieval architecture or medieval literature anamata. Literature lo one of the important role play chesaru. Okay, so tanu evariki disciple ante disciple ga unde ante Agastya anamata. So తన తన యొక్క వర్క్స్ ఎలా ఉండే అంటే దే ఆర్ నోటెడ్ ఫర్ దట్ డివోషన్ అండ్ డెప్త్. మెయిన్ గా డివోషనల్ బుక్స్ రాసేవాళ్ళు.
ओके एंड हर असोसिएशन विद अगस्त्य हाइलाइट्स द इन्फ्लुएंस ऑफ द एंशिएंट सेजेस सो अगस्त्योड अंटे एवरो कादु वन ऑफ द एंशिएंट सेजेस अन्नमाट ओके सो मनकि आंसर वच्चेसि ऑप्शन 1 इज द राइट आंसर The next question is who constructed the Arikesari Samudram Reservoir? Betaraju 2, Prolaraju 1, Prolaraju 2, Rudradeva. Already cheppanu, So the right answer is Prolaraju 1. I don't want to discuss more about this. Let's go to next question. So to which architectural style does Ramappa temple belong to? Single shrine, dual shrine, triple shrine, five shrine. So try cheyandi okkari. So I hope you people have tried it. The right answer is single shrine anamata. So basically if you look at the details of Ramappa temple, Ganapati Deva army chief aina Recharla Rudra evaraithe unnaro. So Recharla Rudra is credited for constructing this particular temple. Okay? So idu ekkada untundi ante Mulugu district lo Palampet lo untundi. Dini construct chesina year entante 1213 AD anamata. Okay? So idu basically oka monolithic stone with stone to construct cheyadam jarigindi. Okay? So manaku temple dais edaithe untundo aa dais anedi star shape lo untund anamata. Okay? Dani స్పెషాలిటీ అది నెక్స్ట్ ఇంకొకటి ఏంటంటే ఇట్ ఇస్ అగైన్ మనం ఆల్రెడీ చూసాం గణపతి దేవ పీరియడ్ లో దీన్ని బిల్డ్ చేయడం జరిగింది సో బేసిక్ గా ఇది శివ టెంపుల్ రామలింగేశ్వర స్వామి టెంపుల్ అనమాట సో మనకి బేసిక్ గా రామప్ప అనేది స్కల్ప్టర్ నేమ్ అనమాట సో దాని పేరు అతని స్కల్ప్టర్ పేరు మీదగానే మనకి దీనికి రామప్ప టెంపుల్ అనే పేరు రావడం జరిగింది అనమాట ఓకే సో దీన్ని డిజైన్ చేసింది ఎవరు అని అంటే చంద్రభూషణ ఓకే చంద్రభూషణ హాస్ డిజైన్డ్ ఇట్ ద టెంపుల్ కంటైన్స్ ఫోర్ స్టోర్డ్ విమాన ఓకే ఫోర్ స్టోర్డ్ విమాన అనేది ఉంటుంది అనమాట ఓకే సో మెయిన్ గా మనకి ఈ టెంపుల్ యొక్క వాల్స్ చూసుకుంటే నాగిని యొక్క నాగిని మదానిక స్టాచ్యూస్ ఏవైతే ఉంటాయో దాంతో ఉంటాయన్నమాట ఈవెన్ పేరిని డాన్స్ పోస్టర్స్ కూడా ఉంటాయన్నమాట ఓకే సో మనకి పేరిని డాన్స్ గురించి ఏ బుక్ లో రాసి ఉంటుంది అంటే నృత్య రత్నావళి అనే ఒక బుక్ లో ఓకే సో నృత్య రత్నావళి అనే బుక్ రాసింది జయాపసేన అని అనమాట సో అతను రాసిన బుక్ లో ఉంటుంది అనమాట ఈ పేరిని డాన్స్ గురించి ఓకే అండ్ ఆల్సో వాల్స్ మీద అదే కాకుండా రామాయణ మహాభారత గురించి కూడా మనకి రాసి ఉంటుంది అనమాట ఓకే సో మనకి ఆన్సర్ ఏమవుతుంది అని అంటే ఆప్షన్ 1 అండ్ ఇంకొకటి ఏంటంటే ద స్పెషల్ ఫీచర్ ఇస్ ద నంది ఐడల్ ఐడల్ అనేది కరెక్ట్ గా వ్యూవర్ ని చూసినట్టు కరెక్ట్ గా మనకి ఒక నిజంగా అక్కడ ఐడల్ ఉందేమో నంది ఐడల్ ఉందేమో అన్నంత నీట్ గా దాన్ని చెక్కడం జరిగింది అనమాట ఓకే సో ద బ్రిక్స్ యూజ్డ్ ఫర్ ది పర్టికులర్ టెంపుల్ కన్స్ట్రక్షన్ విల్ ఫ్లోట్ ఇన్ ద వాటర్ బేసిక్ గా బ్రిక్స్ అనేవి ఫ్లోటింగ్ ఆన్ ద వాటర్ అనమాట ఓకే సో ద పిక్చర్స్ ఆఫ్ భగవద్గీత ఓకే అండ్ ద సీన్ ఆఫ్ గోపిక వస్త్ర అపహరణం ఏవైతే ఉంటాయో అవన్నీ కూడా వాల్స్ మీద డిపెక్ట్ అయి ఉంటాయి అనమాట ఓకే సో ఇట్ ఈస్ వెరీ మచ్ సిమిలర్ టు ద చెన్నకేశవ టెంపుల్ ఓకే మెయిన్ గా మనకి హోయసాలాస్ లో బేలూరు హోయసాలాస్ బిల్డ్ చేసిన చెన్నకేశవ టెంపుల్ ఏదైతే ఉంటుందో అది కూడా సిమిలర్ లైన్స్ లో ఉంటుంది ఓకేనా నెక్స్ట్ క్వశ్చన్కి వెళ్దాం So how many caves are there in Bhairava Konda in Nellore district? 4, 8, 9, 12. Try Jayani. So right answer is option 2, that is 8 anmata. Bhairava Konda, edaithe Nellore district lo undo, అది ఒక ఏన్షియంట్ రాకెట్ కేవ్ అనమాట అందులో 8 రాకెట్ కేవ్స్ అనేవి ఉంటాయి సో దీస్ కేవ్స్ వర్ యూజ్డ్ ఫర్ ద రిలీజియస్ ప్రాక్టీసెస్ ఓన్లీ ఎర్లియర్ అండ్ దే రిఫ్లెక్ట్ ది ఎర్లీ రాకెట్ ఆర్కిటెక్చరల్ స్టైల్ సో మనకి ఇది ఎక్కడ ఉంటుంది అంటే నెల్లూరు డిస్ట్రిక్ట్ ఆంధ్రప్రదేశ్ లో ఉంటుంది సో ఆప్షన్ 2 ఇస్ ద రైట్ ఆన్సర్ నౌ లెట్స్ గో టు అనదర్ క్వశ్చన్ So in which inscription is the first mention of Kakatiyans found? Magalu inscription, Bayaram inscription, Polavaram inscription, Pillalamari inscription. Try Jayandok sir. So the right answer is option 1 that is Magalu inscription anamata. So Magalu inscription is one of the earliest records. So dantlo manaki Kakatiyan dynasty gurinchi for the first time mention cheyadam jarigindi anamata. Okay. So deen gurinchi basic ga historical context of this particular dynasty gurinchi particular inscription lo manaki clear cut ga untund anamata. Okay. So manaki answer vachesi option 2 is the right answer. I'm sorry. Option 1 is the right answer. Magalu inscription. So to which dynasty did the Kakatiyans serve as the feudatories? Cholas, Eastern Chalukyas, Badami Chalukyas, Rashtrakutas. So try Jayani. So I hope you people have tried it. The right answer is Rashtrakutas anmata. Kakatiyas initially served as a feudatories to the Rashtrakutas. One of the most powerful dynasties in South India and Japan. Okay. So my answer is option D is the right answer. So let us look at question number 121.
who defeated Ganapati Deva in 1263 among the following: Velanati Chodas, Yadavas, Pandyas, Hoysalas. So the right answer is Pandyas anmata. So 1263 lo Ganapati Deva ni defeat chesindi Pandyulu. Okay, so Ganapati Deva is one of the greatest rulers and indomitable king ani cheppochu. Ganapati Deva main ga Pinna Choda ni defeat cheyadam jarigindi. ओके सो पिन्ना चोड़ा इज ऑफ अय्या डायनेस्टी ओके दिव्यसीमा परिपालिंचे वाळ्ळन्नमाट एंड बिकॉज़ ऑफ दैट पिन्ना चोड़ा हैज बिकम अ फ्यूडेटरी टू गणपति देवा सो गणपति देवा मैरिड नरम्मा पेरम्मा ओके सो वीळ्ळेवरु अंटे पिन्ना चोड़ा यॉक डॉटर्स अन्नमाट ओके एंड गणपति देवा इज प्रेजेंटेड इज आर्मी चीफ मलयाल चौड़ा विद द टाइटल्स कॉल्ड एज एमेम इच्छारु मलयाल चौड़ा की टाइटल सो मलयाल चौड़ा अंटे एवरो गादु गणपति देवा योका आर्मी चीफ मलयाल चोला की कोनी टाइटल्स इवडं जर्गिंदी द्वीपिल कुंटा अने योका टाइटल इवडं जर्गिंदी ओके सो दिविचुराक्स चिरुकरा अने योका टाइटल इवडं जर्गिंदी एंदुकु इच्चारु अंटे ई पर्टिक्युलर पिन्ना चोड़ा की अगेंस्ट गा गेलिचिनंदुकु ओके अंड इंका एंटंटे ఇంకేం చేశారు అంటే సో హి డిఫీటెడ్ నిదదోవల చాళుక్య రూలర్ అన్నమాట సో అతని పేరు వీరభద్ర వీరభద్ర ఒక చాళుక్య రూలర్ అయిన వీరభద్రుని డిఫీట్ చేసినందుకు గాను ఇతనికి చూడకటక చురాకర అని ఒక టైటిల్ కూడా రావడం జరిగింది అన్నమాట ఇలా ఎంతో మందిని డిఫీట్ చేశారు కానీ ఇతను ఎవరి చేత డిఫీట్ అవ్వబడ్డాడు అంటే పాండ్యుల చేత ఓకే ఆప్షన్ 3 ఇస్ ద రైట్ ఆన్సర్ So who among the following held the title Raya Gaja Kesari? Rudra Deva, Ganapati Deva, Rudrama Devi, Pratap Rudra. Try Jayani. So I hope you people have tried it. So my right answer which is option 2 and option 3 also. Rudrama Devi kenduk title ochindi already chusam. Ganapati Deva kuda a title undadam jarigindi anamata. He has bought this particular title called as Raya Gaja Kesari. And ante entante Lion of the Elephant Army anamata. Okay, so option 2 and 3 both are correct for this particular question. So the next question is who authored the work Jinendra Kalyanabhyudam among the following Pampa, Appayariya, Gunadiya Bhattu, Agastya. Try jayandi. So the right answer is Appayariya anmata. Appayariya has titled this particular work, authored this particular work called as Jinendra Kalyanabhyudayam anmata. Okay, so this is basically a Jain text and cheppochu. So idoka Jain philosophy gurinchi elaborate chestu untundi and Jain principles gurinchi elaborate chestund anmata. Okay, so manaku answer vachesi option 3 is the option 2 is the right answer. So who is credited with writing the Andhra Shabda Chintamani? Nannaya, Tikkanna, Erranna, Peddanna. Try cheyandi. So I hope you people have tried it. The right answer is Nannaya anamata. Nannaya often hailed the name called as Adikavi. Adikavi ane oka birudu undi manaku already telusu. Okay, because of his efforts towards the Telugu literature and he is one of the initial poets of the Telugu literature. Okay, atani writing ఆంధ్ర శబ్ద చింతామణి అన్నమాట ఓకే సో మనకి ఆన్సర్ వచ్చేసి ఆప్షన్ 1 ఇస్ ద రైట్ ఆన్సర్ ఓకే సో ద నెక్స్ట్ క్వశ్చన్ ఇస్ ఐడెంటిఫై ద కరెక్ట్ స్టేట్మెంట్స్ ఫ్రమ్ ద ఫాలోయింగ్ ద మోటుపల్లి అభయ శాసన వాస్ ఇష్యూడ్ బై రుద్రదేవ ద వర్క్ పండితాత్ రాజ్య చరిత్ర వాస్ రిటన్ బై పాల్కురికి సోమనాథ ద బుక్ నృత్య రత్నావళి వాస్ ఆథర్డ్ బై బద్దెన The Bayaram inscription was issued by Kakati Mailamba. So, any statements correct? B, C, D, A, B, B, D, A, B, C. Try Jayani. So, I hope you people have tried it. The right answer is that is B and D is the right answer. Anmata. Okay. So, Palkuriki Somanatha, Evaraita Unnaro, he is the author of the book called as Pandita Rajya Charita. And the book Nityavali, Nitya Ratnavali is written by Baddena. So, manaki, I'm sorry, Baddena Gadu. Okay. So, ఇప్పుడు ఇది మీకు హోంవర్క్ గా ఇస్తాను చూడండి నిత్య రత్నావళి ఆథర్ చేసిన బుక్ లైక్ ఆథర్ ఎవరు అండ్ ఆల్సో మోటిపల్లి అభయ శాసనం ఇష్యూ చేసిన పర్టికులర్ పర్సన్ ఎవరు ఇవి రెండింటికి కరెక్ట్ ఆన్సర్ కామెంట్ చేయండి అండ్ బయ్యారం ఇన్స్క్రిప్షన్ మాత్రం కాకతి మైలాంబ ఇది కరెక్టే ఓకే సో యువర్ ఆన్సర్ షుడ్ బి కామెంటెడ్ ఇన్ ది కామెంట్ బాక్స్ ఓకే సో బిడి ఇస్ ద రైట్ ఆన్సర్ So which of the following cities was known as Sultanpur in medieval times? Karimnagar, Warangal, Nizamabad, Medak. Already cheppan ide class lo okasari try cheyandi.
So I hope you people have tried it. The right answer is option 2, that is Warangal. So basically, Warangal was referred to as Sultanpur during the medieval period. So Delhi Sultanates dini defeat cheyadam tarvata, okay, ee particular Kakatiyans ni defeat chesina tarvata, Warangal ki Sultanpur ane title ivvadam jarigind anamata. Okay, so option 2 is the right answer. So which dynasty introduced the Ayyagar system in the village administration? Village administration lo Ayyagar system ni introduce chesina dynasty enti? Option A Shatavahanas, option B Vishnukundis, option 3 Ikshvakus, option 4 Kakatiyas. Okasari try cheyandi. So I hope you people have tried it. The right answer is Kakatiyas. Nenu already cheppanu, Kakatiya dynasty is credited for implementing this Ayyagar system. So 12 types untayi ani cheppanu, Karanam, Reddi, Talari, Purohita, Kammari, okay, Kummari, Blacksmith, kani Goldsmith ante Kansali, Mangali, Chakali, Vadrangi, Chemakaraka, Vetti, Vilandaru. Okay, so option 4 is the right answer. Already nenu dinni gurinchi discuss chesesanu. Next question ki vellipodam. Where did the battle between Kakatiya forces and Sarakka's son Jampanna take place? Dayyala Madugu, Mujjampalli, Manchukonda, Dharmaram. Try cheyandi okasari. So I hope you people have tried it. The right answer is Dayyala Madugu anamata. Dayyala Madugu lo Kakatiya forces ki Sarakka samnaina Jampanna ki fight avadam jarigind anamata. Okay, so this is involving the Jampanna. Jampanna is nothing but the Sarakka's son. Okay, so this is an insignificant event in the local folklore an kuda cheppochu. Again, ee Sammakka Saralamma jathara story andarki telusu kabatti I don't want to repeat it again. Okay, so right answer is option 1. So which inscription describes Rudra Deva as Vinaya Bhushana? Hanumakonda inscription, Malapuram inscription, Tripurantakam inscription, Draksharama inscription. Try cheyandi. So the right answer is Draksharamam inscription lo. So Vinaya Bhushana ane title Rudra Deva ki ivadam jarigind anamata because of his humility and because of its virtuous quality as a ruler. Okay, so the title and inscription highlights the Rudra Deva's dedication to his people and Japochu. Okay, atanki enta respect undo anedi kuda manaku ardham avutundi. So option 4 is the right answer. So this question on lakes, and you have to match anamata. Bayaram Lake, Pakala Lake, Kesari Samudram, Naga Samudram. So already din gunchi cheppanu, so proper ga match cheyandi. Match chesi edi right option chudandi okasari. So I hope you people have tried it. So basically Bayaram Lake Mailamba and Pakala Lake vachesi Jagadala Mummidi, Ki Samudram Lake edaithe untundo adi Prola Rajuvan, and Naga Samudram Lake vachesi Mailamba anamata. Okay, I'm sorry, okka nimsham. So Naga Samudram vachesi manaki it is Nagambika. Okay, already manam Bayaram Mailamba chusam. So A ki basically manaki A should be 3 anamata, B should be 1 anamata, okay, C should be 2 and D should be 4. Okay, so D4 ekkada undi, so koncham tikamakkaga unnai. So this is basically the answer, A3 B1 C2 D4. Okay, now let's go to question number 131. So this is the repeated one. Which foreign traveler visited Motupalli during the Kakatiyan reign? Barbosa, Marco Polo, Razzak, Nikhtin. Try cheyandi. So I hope you people have tried it. The right answer is Marco Polo. So basically Marco Polo Motupalli gurinchi mention chesaru ani cheppanu. Then akkada jarugutunna trade and diamond hub ga ela marindi, diamond export and import ela jarugutunnayi anedi kuda mention cheyadam jarigindi. So option 2 is the right answer. Where is Swayambhu temple located? Hanumakonda, Palampet, Pillalamari, Warangal. Try cheyandi okasari. So I hope you people have tried it. The right answer is Warangal anamata. So the Swayambhu temple, which is dedicated to Lord Shiva, okay, it is located in Warangal anamata. So ikkada entante it is known for its self manifested Shivalinga. Okay, Swayambhu lo Shivalinga avataram anedi jarigind anamata. So this is one of the ancient temple ani cheppochu, which is related to Kakatiya's dynasty. Okay, so Kakatiya architectural significance manaki ee particular temple tho manaku telisipothundi. So option 4 is the right answer.
So the next question is, where is the giant temple of Mahavira, which is over 2000 years old, located? Nandikonda, Elagandal, Kolanupaka, Alampur. Try Jayani. So I hope you people have tried it. The right answer is Kolanupaka Anmata. So the ancient Jain temple, which is dedicated to Lord Mahavira, is located in Kolanupaka, which is almost manaki 2000 years old temple anmata. Okay, so main ga is site edaithe undo ee Kolanupaka lo unna temple. This is almost related to spiritual heritage and intricate architecture an cheppochu. Okay, so basically Mahavira Jain yokka one of the important తీర్థంకర ఆయన మహావీరాకి డెడికేటెడ్ అయింది టెంపుల్ అన్నమాట. ఇట్ షోకేసెస్ ద ప్రెసెన్స్ అండ్ ఇన్ఫ్లుయెన్స్ ఆఫ్ జైనిజం ఇన్ ఆంధ్రప్రదేశ్ అండ్ తెలంగాణ. సో ద రైట్ ఆన్సర్ ఇస్ ఆప్షన్ 3. సో విచ్ ఆఫ్ ద ఫాలోయింగ్ ఇస్ నాట్ కరెక్ట్? ఆల్ తెలుగు స్పీకింగ్ రీజియన్స్ వర్ అండర్ కాకతీయన్ కంట్రోల్. ద యాదవాస్ అటాక్ ద కాకతీయన్ కింగ్డమ్. ద కాకతీయర్స్ వర్ ఫ్యూడేటరీస్ ఆఫ్ రాష్ట్రకూటస్. ద కాకతీయ ఫాస్ట్ అగేన్స్ట్ ది పాండ్యన్స్. ట్రై చేయండి. So the right answer is option 1 is not correct. Endukante all the Telugu speaking regions are under the Kakatiyan control anedi wrong, but major portion an cheppochu, large portion an cheppochu, but not all Telugu regions. Okay, so this is too extreme statement. Okay, so manaki konni areas ki Kakatiyan dynasty rule anedi extend avvaledu. Okay, but some region was ruled by other dynasties also, so anduke manaki first statement anedi incorrect. Migitavi, సో యాదవాస్ తో పాండ్యన్స్ తో ఫైట్ అయింది మనకి తెలిసిందే. రాష్ట్రకూటాలకి వీళ్ళ ఫ్యూడరేటరీస్ అని కూడా తెలిసిందే. సో ఆప్షన్ 1 ఇస్ ద రైట్ ఆన్సర్. సో ద నెక్స్ట్ క్వశ్చన్ ఈస్, విచ్ కాకతీయన్ రూలర్ బిల్ట్ ద వేణుగోపాల స్వామి టెంపుల్ ఇన్ కల్లూర్ ఇన్ ద ఫార్మర్ ఖమ్మం డిస్ట్రిక్ట్? రుద్రదేవ, రుద్రమదేవి, గణపతి దేవ, ప్రతాప రుద్ర. 2. ట్రై చేయండి. So the right answer is Rudramadevi anmata. So Queen Rudramadevi, a celebrated Kakatiya ruler, so is credited for constructing the Venugopala Swami temple at the Kollur anmata. Okay, so manaki aa tana reign lo main ga manaku oka architectural patronage anedi raadam jarigindi. Lot of architectural developments anedi jaragadam jarigind anmata. Okay, option 2 is the right answer. So next question, identify the incorrect pairing from the following: Hanumakonda inscription Rudradeva, Bayanam inscription Vedamba, Palampet inscription Recharla Rudra, Motupalli inscription Ganapati Deva. So I hope you people have tried it. The right answer is Bayaram Lake inscription Vedamba kadu. So Bayaram Lake inscription was issued by was not issued by Vedamba. So migitha options evaithe unnayo avanni correct. So Bayaram inscription okkati matram Mailamba issue chesindi, Vedamba kadu. So second option is wrong. So this question I want to give it as a homework. Samakka and Saraka lost their lives fighting against which ruler? Mahadeva, Ganapati Deva, Rudramadeva, Rudradeva. So answer ni comment box lo comment cheyandi. Okay na? So the Kolanupaka in Nalgonda district is famous for which of the following? Sun temple, Buddhist temple, Jain temple, Shakti Peetam. So already Kolanupaka green choose some previous slides lo. Try cheyandi okasari. So the right answer is Jain temple anamata. Kolanupaka is renowned for its ancient Jain temple, which is dedicated to Lord Mahavira. Lord Mahavira ki dedicate ayyundi anamata. Okay, so it is known for its historic and architectural significance. So option C is the right answer. The next question is, identify the Kakatiyan period inscription that mentions the wedding tax. Okay, wedding tax gurinchi kuda oka particular inscription la mention chesara, adenti Velpur inscription, Warangal fort inscription, Kolanupaka inscription, Polavas inscription. Try cheyandi okasari. So the right answer is Velpur inscription anamata. It basically mentions about the Kakatiya period's wedding tax. ఓకే, సో మనకు తెలుసు లాట్ ఆఫ్ ట్యాక్సెస్ అనేది వీళ్ళు విధించారు. దాంట్లో వన్ ఆఫ్ ది ఇంపార్టెంట్ ట్యాక్స్ ఇస్ వెడ్డింగ్ ట్యాక్స్ ఆల్సో. సో ఆప్షన్ ఏ ఇస్ ద రైట్ ఆన్సర్ ఆర్ ఆప్షన్ 1 ఇస్ ద రైట్ ఆన్సర్. సో ద నెక్స్ట్ క్వశ్చన్ ఈస్, విచ్ ఆఫ్ ద ఫాలోయింగ్ ఆర్ విచ్ ఆఫ్ ద ఫేమస్ డాన్స్ ఫామ్ డ్యూరింగ్ ద కాకతీయ పీరియడ్ ఇస్ ఫేమస్? చిందు, యక్షగాన, పేరిని శివతాండవం, కాకతీ జేలి. సో దిస్ ఇస్ ది ఈజీ వన్. ట్రై చేయండి.
So the right answer is option 3, that is Perini Shiva Tandavam edaithe untundo. This is famous among the dances that occurred in the Kakatiyan period. So it is a prominent dance anamata. Dini warrior dance an kuda pilchevalu. Okay, so it is also known as warrior's dance. Okay, so basically this is the vigorous devotional dance which is dedicated to Lord Shiva. Okay, deeniki sambandhinchina ఇమేజెస్ కూడా టెంపుల్స్ వాల్స్ మీద కూడా పేరిని శివ తాండవం ని చెక్కే వాళ్ళన్నమాట. ఓకే, అంత పాపులర్ అది. ఆప్షన్ 3 ఇస్ ది రైట్ ఆన్సర్. సో హూ ఇస్ ది ఆథర్ ఆఫ్ ది బుక్ బసవ పురాణ? పాల్కురికి సోమనాథ, వల్లభాచార్య, శ్రీనాథ, జయప. ట్రై చేయండి. సో ఐ హోప్ యు పీపుల్ హావ్ ట్రైడ్ ఇట్. ది రైట్ ఆన్సర్ ఇస్ పాల్కురికి సోమనాథ రాసిన బుక్కే బసవ పురాణం అన్నమాట. సో దిస్ ఇస్ అ డివోషనల్ వర్క్ విచ్ ఇస్ ఫోకసింగ్ ఆన్ ద లైఫ్ అండ్ టీచింగ్స్ ఆఫ్ లార్డ్ బసవ. బసవ అంటే ఇట్స్ ఫార్మ్ ఆఫ్ లార్డ్ శివ అన్నమాట. సో ఇట్స్ బేసికలీ ఇట్ ఫోకసెస్ అపాన్ వీర శైవిజం ప్రిన్సిపల్స్ అన్నమాట. సో బేసికలీ దిస్ ఇస్ డెడికేటెడ్ టు ద భక్తి మూమెంట్ ఇన్ కన్నడ అండ్ తెలుగు లిటరేచర్. సో ఆప్షన్ 1 ఇస్ ద రైట్ ఆన్సర్. నౌ లెట్స్ గో టు 143. So who has built the Ramappa temple at Palampet? Recherla Venna, Recherla Prasaditya, Recherla Mallanna, Recherla Rudra. Try jayani. So the right answer is option 4, that is Recherla Rudra has built the Ramappa temple at Palampet anamata. So Recherla Rudra evaru anante is a general of the Kakatiya dynasty. So he is credited with establishing a Ramappa temple at Palampet. Okay, so ఈ పర్టికులర్ పాలంపేట్ లో ఉన్న రామప్ప టెంపుల్ ఏదైతే ఉందో, సో దీంట్లో చాలా ఇంట్రికేట్ స్కల్ప్చర్స్ మేకింగ్ స్టైల్స్ అనేవి యూజ్ చేశారు. సో చాలా ఇన్నోవేటివ్ ఇంజనీరింగ్ స్టైల్ అన్నమాట. సో దిస్ ఇస్ వన్ ఆఫ్ ది ఆర్కిటెక్చరల్ జెమ్ ఆఫ్ ది కాకతీయన్ పీరియడ్ అని చెప్పొచ్చు. అండ్ నౌ ఇట్స్ అ యునెస్కోస్ వరల్డ్ హెరిటేజ్ సైట్. వి నో దాట్. ఆప్షన్ 4 ఇస్ ద రైట్ ఆన్సర్. హూ ఇస్ ద ఆథర్ ఆఫ్ ద బుక్ పండితారాధ్య చరిత్ర? రుద్రదేవ, పాల్కురికి సోమనాథ, గణపతి దేవ, వల్లభాచార్య. ట్రై చేయండి. సో ద రైట్ ఆన్సర్ ఇస్ పాల్కురికి సోమనాథ అన్నమాట. సో పాల్కురికి సోమనాథ రోట్ అ బుక్ కాల్డ్ అస్ పండితారాధ్య చరిత్ర. సో విచ్ డిస్క్రైబ్స్ ద లైఫ్ ఆఫ్ పండితారాధ్య అన్నమాట. ఓకే, సో హూ ఇస్ అ రివర్ శైవ సెయింట్. ఓకే, పండితారాధ్యుడు ఎవరో కాదు, ఒక శైవ సెయింట్. అతని గురించి డిస్క్రైబ్ చేసిన బుకే పండితారాధ్య చరిత్ర. దీన్ని రాసిన వాళ్ళు పాల్కురికి సోమనాథ అన్నమాట. ఓకే, సో ఆప్షన్ వచ్చేసి ఆప్షన్ 2 ఇస్ ద రైట్ ఆన్సర్. సో విచ్ యూరోపియన్ ట్రావెలర్ విజిటెడ్ ద కాకతీయ కింగ్డమ్ డ్యూరింగ్ ద రెయిన్ ఆఫ్ రుద్రమదేవి? డొమింగో పోస్ట్, ట్రావెనియర్, మార్కో పోలో, నిక్తిమ్. సో ఆల్రెడీ అగైన్ రిపీట్ అయిన క్వశ్చన్ బట్ ఇన్ అ డిఫరెంట్ వే. ఓకే, సో ట్రై చేయండి. So I hope you people have tried it. The right answer is Marco Polo. So basically Marco Polo is a Venetian traveler visited during the Rudramadevi time. Okay, so mainga itani oka writings evaithe unnayo andulo manaki foreign perspective on administration ela undindi and also ikkada unna port towns gurinchi. Okay, mainga manaki Motupalli gurinchi mention cheyadam jarigind anamata. So option 3 is the right answer. హూ ఇనిషియేటెడ్ ద కన్స్ట్రక్షన్ ఆఫ్ వరంగల్ ఫోర్ట్? ప్రోలాటు, రుద్రదేవ, జయప, బేతరాజుడు. ట్రై చేయండి. సో ద రైట్ ఆన్సర్ ఇస్ ప్రోలాటు అన్నమాట. ప్రోలాటు ఇస్ ఎర్లియర్ కాకతీయన్ రూలర్. సో హీఈస్ క్రెడిటెడ్ ఫర్ ఇనిషియేటింగ్ దిస్ పర్టికులర్ కన్స్ట్రక్షన్ ఆఫ్ వరంగల్ ఫోర్ట్. ఓకే, సో దీని ఏంటంటే లేటర్ దీన్ని ఒక కాకతీయ పవర్ ఇన్ఫ్లుయెన్స్ కి సింబల్ గా దీన్ని మార్చడం జరిగింది అనమాట. ఓకే, సో ఇదేంటంటే సబ్సిక్వెంట్ రూలర్స్ ఎవరైతే ఉన్నారో వాళ్ళు కూడా దీంట్లో ఉన్న ఆర్కిటెక్చర్ ని ఇంప్రూవ్ చేసుకుంటూ వచ్చారనమాట. ఓకే, ఎస్పెషలీ రుద్రదేవుడి టైంలో. సో మనకి ఆన్సర్ వచ్చేసి ఆప్షన్ 1 ఇస్ ద రైట్ ఆన్సర్. సో ద నెక్స్ట్ క్వశ్చన్ ఇస్ విచ్ ఆఫ్ ద ఫాలోయింగ్ వర్క్స్ వాజ్ ఆథర్డ్ బై కొల్ల గణపతి దేవ? పండితారాధ్య చరిత్ర, శివయోగ సార, శృంగార, నైషద. ఓకే, శివరత్నకార. ట్రై చేయండి. సో ద రైట్ ఆన్సర్ ఇస్ శివయోగ సార అనమాట. సో దిస్ వాజ్ బేసికలీ ఆథర్డ్ బై కొల్ల గణపతి దేవ. సో ఇదేంటంటే శైవిజం యొక్క ఫిలాసఫీ అండ్ స్పిరిచువల్ ప్రాక్టీసెస్ గురించి చెప్తుంది అనమాట. ఓకే, అండ్ మెయిన్ గా శైవిజం గురించి దాంట్లో ఉన్న డివిజనల్ ట్రెడిషన్స్ డ్యూరింగ్ ద కాకతీయన్ విల్ బి రిఫ్లెక్టెడ్ బై దిస్ పర్టికులర్ బుక్ కాల్డ్ అస్ శివయోగ సార, విచ్ వాజ్ ఆథర్డ్ బై కొల్ల గణపతి దేవ. ఓకే, ఆప్షన్ 2 ఇస్ ద రైట్ ఆన్సర్. హూ వాజ్ ద బిల్డర్ ఆఫ్ ది కుష్ మహల్ ఇన్ ద వరంగల్ ఫోర్ట్? ప్రతాపరుద్ర 2, గణపతి దేవ, శితాబ్ ఖాన్, మాలిక్ కాఫూర్. ఒకసారి ట్రై చేయండి.
सो द राइट आंसर इज शीताब खान अन्नमाट ऑप्शन सी इज द राइट आंसर कुशमहल एंड वरंगल फोर्ट वाज बिल्ट बाय शीताब खान सो बेसिकली इट रिफ्लेक्ट्स द इंडो इस्लामिक आर्किटेक्चरल स्टाइल अन्नमाट ओके सो अंदुके मनकि आंसर वच्चेसि ऑप्शन थ्री इज द राइट आंसर ओके नेक्स्ट क्वेश्चन केल्दाम सो हू इज द ऑथर ऑफ द ट्रीटीज ऑन डांस नित्या रत्नावली सो दीन गुरिंचि ऑलरेडी नेनु कामेंट चेयमनि चेप्पानु प्रीवियस क्वेश्चन लो सो दीन अलाने पेड़दाम सो दिस शुड बी अवर होमवर्क अगेन ओके ऑलरेडी वन और टू क्वेश्चंस होमवर्क इच्चानु सो ई पर्टिक्युलर क्वेश्चन कूडा होमवर्क इस्तुन्नानु ओके नेक्स्ट क्वेश्चन सो व्हाट वाज द एग्रीकल्चर लैंड कॉल्ड ड्यूरिंग द काकतीयन पीरियड अच्चुकट्टु भूमि कोडवली भूमि मेट्ट भूमि राच भूमि ट्राई चेयंडि सो बेसिकली दानि मनं अच्चुकट्टु भूमि अनि पिलुस्तां अन्नमाट सो अग्रिकल्चर लैंड्स ड्यूरिंग द काकतीयन पीरियड वर कॉल्ड एज अच्चुकट्टु भूमि ऑप्शन ए इज द राइट आंसर ओके सो एग्रेरियन इकॉनमी एंत डेवलप अयिंदी अनि मनं ఎలా చెప్పగలుగుతామంటే ల్యాండ్ ని డిఫరెంట్ టైప్స్ గా డివైడ్ చేయడం జరిగిందన్నమాట సో దిస్ ఇస్ హౌ దే హావ్ షోడ్ ది అడ్మినిస్ట్రేటివ్ ఎఫిషియన్సీ ఇన్ డెవలపింగ్ ది అగ్రికల్చర్ అన్నమాట ఓకే ఆప్షన్ 1 ఇస్ ద రైట్ ఆన్సర్ ఆర్ ఏ ఇస్ ద రైట్ ఆన్సర్ సో ఆఫ్టర్ హూమ్ ఇస్ ద రామప్ప టెంపుల్ నేమ్డ్ ఆల్రెడీ చెప్పాను ఆన్సర్ రూలర్ రామప్రతాప రుద్ర ప్రీస్ట్ రామప్ప పంతులు స్కల్ప్టర్ రామప్ప లార్డ్ రామ ట్రై చేయండి सो ई हॉप यू पीपल हैव ट्राइड इट सो प्रीवियस रामप्पा गुरिंच एक्सप्लेन चेसिनप्पुडु टेंपल गुरिंच चेप्पिनप्पुडु आई हैव टोल्ड यू दैट इट इज नेम्ड आफ्टर द स्कल्प्टर नेम रामप्पा सो ऑप्शन थ्री इज द राइट आंसर 152nd क्वेश्चन के वेल्पोदाम सो द नेक्स्ट क्वेश्चन इज विच डायनेस्टी रूल्ड तेलंगाना पाला सेना काकतीय चोला ट्राई चेयंडि वेरी ईजी ट्राई चेसियंडि सो द राइट आंसर इज काकतीय अन्नमाट ओके ओके विद दिस वी हैव कंप्लीटेड टुडेज़ वीडियो सो ओके टू क्वेश्चंस एक्स्ट्रा తీసుకోవడం జరిగింది सो మనమైతే 50 क्वेश्चंस మనం అనుకునే టార్గెట్ ని రీచ్ చేయాం సో ఓకే 2 ఆర్ 3 क्वेश्चंस నేను హోంవర్క్ ఇవ్వడం జరిగింది అన్నమాట సో అవి ఏంటంటే ఆల్్రెడీ రిపీటెడ్ అయిన కంటెంట్ ఏ కాబట్టి ఇచ్చాను దానికి సంబంధించిన ఆన్సర్స్ ని కామెంట్ చేయడం మర్చిపోద్దు అండ్ ఆల్సో మీ ఒక వాల్యుయబుల్ ఫీడ్‌బ్యాక్ ని కామెంట్ చేయండి లైక్ చేయండి సబ్స్క్రైబ్ చేయడం మర్చిపోద్దు ఓకేనా నెక్స్ట్ క్లాస్ లో మళ్ళీ కలుద్దాం అంటిల్ దెన్ టేక్ కేర్ బై బై అండ్ కీప్ స్మైలింగ్